달빛이 은빛으로 언덕을 물들이던 밤, 마을 사람들은 숨을 죽인 채 창가에 기대어 언덕 너머를 바라보았다. 그곳에는 정체를 알 수 없는 그림자가 서 있었기 때문이다. 바람에 흔들리는 갈대 사이로 희미하게 비친 그 모습은 사람의 형상 같기도 하고 허공에 떠도는 망령 같기도 했다. 누구도 다가가지 못한 채 오직 두려움과 호기심만이 언덕을 감싸고 있었다. 마을 사람들은 오래전부터 달빛 내린 언덕을 두려워했다. 낮에는 평범한 풀밭에 불과했으나 해가 지고 달이 떠오르면 언덕은 마치 다른 세상으로 변했다. 바람조차 숨을 죽이는 듯 고요해졌고 풀이 위에는 설명할 수 없는 은빛 기운이 깃들었다. 아이들이 장난삼아 밤에 언덕에 오르려 하면 어른들은 손사래를 치며 막았다. 어리석은 짓 하지 마라. 달빛 언덕에는 정체 모를 그림자가 나타난다. 노인들은 낮은 목소리로 속삭였다. 그러나 그 누구도 그림자의 정체를 알지 못했다. 처음 소문이 돌기 시작한 것은 어느 여름밤이었다. 양치기 소년이 양떼를 몰고 언덕 근처를 지나던 중 달빛 속에서 움직이는 검은 형체를 보았다고 했다. 소년은 겁에 질려 마을로 달려와 외쳤다. 언덕 위에 사람이 서 있었어요. 그런데 얼굴이 없었어요. 그날 이후 달빛 언덕은 금기처럼 여겨졌다. 그러나 사람들의 호기심은 쉽게 사라지지 않았다. 장터에서는 늘 그 이야기가 오르내렸다. 얼굴 없는 그림자라니 귀신이 아니고서야 그런 일이 있겠나. 혹은 옛날에 죽은 이의 혼령일지도 모른다. 아니면 하늘이 무언가를 전하려는 징조가 아니겠는가. 밤마다 언덕을 지켜보는 이들이 있었지만 누구도 그림자에 가까이 가려 하지 않았다. 멀리서 본 모습은 사람 같기도 하고 허공에 설이 난 게 같기도 했다. 가까이 다가가면 갑자기 사라지고 다시 눈을 돌리면 언덕 위에 서 있는 기묘한 광경이 반복되었다. 시간이 흐르면서 그림자에 얽힌 소문은 점점 더 다양해졌다. 어떤 이는 그림자가 손짓을 하는 것을 보았다고 했고 또 다른 이는 낮은 음성으로 무언가를 중얼거리는 소리를 들었다고 했다. 그러나 정작 무슨 말인지는 알아들을 수 없었다. 그저 바람소리와 섞여 수수께끼처럼 흘러들었을 뿐이었다. 마을 아이들은 밤마다 창문 틈으로 언덕을 바라보다가 공포에 떨며 잠들곤 했다. 어른들은 아이들을 달래며 말했지만 정작 어른들 역시 불안에 시달렸다. 언덕은 마을과 가까웠기에 언제든 그림자가 다가올 수 있다는 두려움이 퍼졌다. 이웃 고을에서도 소문을 듣고 사람들이 찾아왔다. 그러나 그들도 언덕에 발을 들여놓지 못했다. 달빛이 내린 언덕은 언제나 신비롭고도 두려운 기운으로 가득했다. 저건 단순한 허상이 아닐 게다. 마을 원로는 무겁게 말했다. 언덕 위 그림자는 반드시 이유가 있어 나타나는 것이다. 하지만 그 이유를 알기 전에는 함부로 다가가지 말아야 한다. 그 말은 사람들의 마음에 더 큰 불안을 심었다. 언덕은 점점 더 기이한 장소로 여겨졌고 그림자는 두려움과 호기심을 동시에 자극하는 존재가 되었다. 밤마다 달빛이 언덕을 비출 때면 마을은 숨을 죽였다. 개 짖는 소리조차 멈추고 사람들은 불을 꺼둔 채 창문 틈으로 언덕을 바라보았다. 거기에는 어김없이 그림자가 서 있었다. 그러나 아무리 바라보아도 그림자는 움직이지 않았다. 마치 달빛에 비친 허상 같으면서도 분명히 살아있는 기척이 느껴졌다. 사람들은 알 수 없는 공포에 몸을 떨었고 이윽고 누구도 입을 열지 않았다. 언덕 위 그림자는 그렇게 매일 밤 나타났다. 그리고 그 존재는 점차 마을 사람들의 삶 깊숙이 파고들었다. 농부는 밭을 갈다 고개를 들면 그림자가 떠오를까 두려워했고 아이들은 언덕 이야기를 하며 눈을 크게 떴다. 장터에서는 그림자 이야기가 끊이지 않았다. 사람들은 알 수 없는 불안을 품으며 이렇게 말했다. 언덕의 그림자는 단순한 그림자가 아니다. 그것은 우리에게 무언가를 전하려는 것이다. 언덕 위 그림자는 밤마다 모습을 드러냈다. 마을 사람들은 더 이상 단순한 소문으로 치부하지 못했다. 누구든 창문을 열면 달빛 언덕 한가운데 서 있는 형체를 똑똑히 볼 수 있었기 때문이다. 사람의 키와 비슷했으나 달빛에 비친 윤곽은 뚜렷하지 않았다. 옷자락 같은 실루엣이 바람에 흔들리는 듯했으나
얼굴은 허공처럼 비어 있었다. 처음에는 모두 그것을 두려움으로만 바라보았다. 그러나 시간이 흐르자 사람들은 그 존재가 단순히 서 있는 것이 아님을 알게 되었다. 언덕에 나타난 그림자는 종종 손을 들어 무언가를 가리키거나 하늘을 향해 팔을 벌리곤 했다. 그리고 바람에 실려오는 듯한 낮은 목소리가 들렸다. 별빛이 사라지면 강 위의 다리가 새벽이 오기 전에. 그러나 그 목소리는 마치 수수께끼처럼 끊기고 흩어져 누구도 온전히 알아듣지 못했다. 마을 사람들은 귀를 기울였으나 바람소리와 섞여 결국 남은 것은 알 수 없는 단편뿐이었다. 아이들은 그것을 흉흉한 징조라 여겨 더 두려워했다. 그러나 일부 어른들은 그 속에 분명히 뜻이 숨어 있다고 생각했다. 원로들은 사랑방에 모여 긴 밤을 새우며 수수께끼 같은 단어들을 적어보았다. 별빛이 사라진다니 혹시 흉년이 들려는 것 아닐까? 강위 다리라니 우리 고을 다리가 무너진다는 말인가? 새벽이 오기 전에 무슨 일이 있다는 뜻일지도 모르지. 그러나 결론은 쉽게 나지 않았다. 해석이 갈릴수록 불안은 더 커졌다. 사람들은 그림자가 남긴 말이 무슨 의미인지 몰라 두려움에 떨었다. 어떤 젊은이는 호기심을 참지 못했다. 그는 장터에서 사람들과 술잔을 기울이며 말했다. 그림자가 무슨 말을 남기든 결국 사람의 장난일 수도 있지 않겠나. 누군가 밤마다 언덕에 서서 괴상한 흉내를 내는 게 분명하다. 내가 가서 확인하겠다. 사람들은 그의 용기에 놀랐으나 동시에 만류했다. 무모한 짓 하지 마라. 하늘의 징조일지도 모르지 않느냐. 그러나 젊은이는 비웃으며 대답했다. 징조라니요? 다 사람들의 두려움이 만들어낸 환영일 뿐입니다. 내가 내일 밤 가서 확인해 보겠습니다. 그날 밤 그는 등불을 들고 언덕으로 향했다. 달빛은 유난히 밝았고 언덕 위에는 언제나처럼 그림자가 서 있었다. 그는 숨을 고르며 천천히 다가갔다. 그림자는 여전히 고요히 서 있었지만 가까이 갈수록 뚜렷한 기척이 느껴졌다. 젊은이는 용기를 내어 외쳤다. 너는 누구냐? 왜 매일 밤 이 언덕에 서 있는 것이냐? 그 순간 그림자가 천천히 고개를 돌리는 듯했다. 얼굴은 여전히 보이지 않았지만 낮게 울리는 목소리가 바람을 타고 들려왔다. 길은 열렸으나 아직 걸을 자가 없다. 젊은이는 온몸이 굳어버렸다. 그 목소리는 인간의 것이면서도 동시에 인간이 아닌 듯 울렸다. 마치 땅속 깊은 곳에서 메아리처럼 올라온 소리였다. 그는 두려움에 등불을 떨어뜨릴 뻔했지만 이를 악물고 다시 물었다. 그게 무슨 뜻이냐? 무슨 말을 하는 것이냐? 그러나 그림자는 더 이상 대답하지 않았다. 잠시 후 바람이 세차게 불며 그림자는 언덕 위에서 서서히 희미해졌다. 마치 달빛 속에 녹아들듯 사라졌다. 젊은이는 주저앉아 한참을 떨다 겨우 언덕을 내려왔다. 마을에 도착했을 때 그는 온몸이 땀에 젖어 있었다. 사람들은 몰려와 물었다. 무슨 말을 들었느냐? 정체가 무엇이더냐? 그는 떨리는 목소리로 대답했다. 그림자가 길은 열렸으나 아직 걸을 자가 없다고 했습니다. 그게 무슨 뜻인지는 모르겠습니다. 사람들은 더 큰 혼란에 빠졌다. 수수께끼 같은 그 말은 누구도 이해할 수 없었고 오히려 불안만 키웠다. 그러나 분명한 것은 그림자가 단순한 허상이 아니라는 사실이었다. 그날 이후 달빛 언덕의 그림자는 더 신비롭고도 무서운 존재가 되었다. 마을 사람들은 매일 밤 그림자가 남길 또 다른 말을 기다렸으나 동시에 그것을 두려워하지 않을 수 없었다. 젊은이가 언덕에서 돌아온 뒤 마을은 더 큰 소란에 휩싸였다. 그가 들었다는 말, 길은 열렸으나 아직 걸을 자가 없다. 는 마치 풀리지 않는 수수께끼처럼 사람들의 마음을 짓눌렀다. 누구는 불길하다고 했고, 누구는 새로운 희망의 신호일지도 모른다고 했다. 그러나 진실은 누구도 알 수 없었다. 사랑방에 모인 원로들은 밤새 논의했다. 길이 열렸다 함은 무엇을 뜻하는가? 어쩌면 새로운 시대가 오나니 이를 걸어갈 사람이 아직 없다는 뜻일 게다. 아니다. 이는 곧 재앙이 준비되었으나 그 화를 대신할 자가 없다는 말일 수도 있다. 해석이 엇갈릴수록 사람들의 불안은 커졌다. 그날 이후로 마을 사람들은
밤마다 창문을 닫고 기도를 올리며 잠을 청했다. 그러나 동시에 언덕에 다시 나타날 그림자를 바라보지 않을 수 없었다. 며칠 뒤 용기를 냈던 젊은이는 여전히 혼란에서 벗어나지 못했다. 그는 장터에서도 말이 적어졌고 밤마다 꿈속에서 언덕의 그림자를 보았다. 꿈속 그림자는 늘 같은 말을 반복했다. 길은 열렸으나 걸을 자가 없다. 그는 괴로움에 시달리다 결국 다시 언덕으로 향했다. 마을 사람들은 말렸다. 무모한 짓 그만두어라. 하늘이 전한 수수께끼는 우리 사람이 감히 풀 수 있는 게 아니다. 그러나 젊은이는 고개를 저었다. 그림자의 뜻을 밝히지 못한다면 마을 전체가 불안 속에서 살지 않겠습니까? 제가 직접 물어보겠습니다. 그날 밤 그는 다시 등불을 들고 언덕에 올랐다. 달빛은 구름에 가려 희미했으나 언덕 위에는 여전히 그림자가 서 있었다. 그는 심장이 뛰는 것을 느끼며 가까이 다가갔다. 그림자여, 너는 누구이며 무슨 뜻을 전하려는 것이냐? 제발 분명히 말해, 다오. 그러나 그림자는 움직이지 않았다. 바람만이 언덕을 스쳤고 갈대가 부드럽게 흔들릴 뿐이었다. 젊은이가 주저앉아 눈물을 흘리자 그제야 그림자가 고개를 들었다. 그리고 낮게 울리는 음성이 바람에 실려왔다. 달빛은 진실을 비추되 보는 자마다 다르게 보리라. 그 말은 더욱 수수께끼였다. 젊은이는 어찌할 바를 몰라 두 손으로 얼굴을 감쌌다. 등불은 바람에 꺼져 어둠이 언덕을 뒤덮었고 그는 다시 혼자 남겨진 듯한 두려움에 사로잡혔다. 그림자의 음성은 더 이어졌다. 하늘이 내린 길을 찾으려 하지 말라. 다만 내 마음이 향하는 곳으로 나아가라. 그것이 곧 답이 될 것이다. 순간 젊은이는 온몸에 전율을 느꼈다. 그러나 다시 고개를 들었을 때 그림자는 이미 사라져 있었다. 남은 것은 은빛 달빛이 내린 언덕과 자신이 떨며 앉아있는 모습뿐이었다. 그는 겨우 언덕을 내려와 마을 사람들에게 그 말을 전했다. 그러나 사람들은 더 큰 혼란에 빠졌다. 달빛은 진실을 비춘다니 도대체 무슨 뜻이란 말인가? 보는 자마다 다르게 보인다 했으니 혹시 그림자는 우리 각자의 마음을 비추는 게 아니겠는가? 마을 원로는 고개를 끄덕이며 중얼거렸다. 그림자는 어쩌면 진짜 인물이 아니라 우리의 두려움과 욕망이 모여 나타난 형상일지도 모른다. 그러나 확실히 알 수 없는 한 우리에게는 여전히 수수께끼일 뿐이다. 젊은이는 여전히 혼란스러웠다. 그는 자신이 들은 말이 축복인지 저주인지 알지 못했다. 다만 한 가지는 분명했다. 그림자는 단순히 사람들을 겁주기 위해 나타난 존재가 아니었다. 그 존재는 무언가를 전하려 했고 그 뜻을 알아내는 것은 결국 사람들의 몫이었다. 그날 이후 마을은 더 깊은 침묵에 잠겼다. 낮에는 평온했으나 밤이면 달빛 언덕을 바라보며 모두가 숨을 죽였다. 그림자는 여전히 나타났고 마을 사람들은 그 기묘한 형상을 두 눈으로 확인하면서도 답을 알 수 없어 마음이 무겁기만 했다. 사랑방에 모인 원로들은 날마다 그림자가 남긴 말을 놓고 논의했다. 그러나 그 수수께끼는 풀리지 않았다. 길은 열렸으나 아직 걸을 자가 없다. 이게 무슨 뜻이겠소? 혹여 우리 중에 누군가 하늘이 내린 길을 걷지 못한다는 경고일지도 모른다네? 아니면 아직 세상에 태어나지 않은 이를 두고 하는 말일 수도 있지. 밤새워 이야기를 나누었지만 결론은 없었다. 오히려 사람들의 마음속 불안만 더 커져갔다. 그림자의 말은 매번 다르게 들리는 듯했다. 어떤 이는 강위다리가 무너진다는 소리를 들었다 했고 어떤 이는 새벽 전에 떠나야 한다는 속삭임을 들었다 했다. 사람마다 다르게 들리는 그 음성은 오히려 원로들의 해석을 더 혼란스럽게 만들었다. 혹시 그 말 자체가 우리 마음을 비추는 게 아니겠는가? 누군가 조심스레 말했다. 듣는 자의 두려움과 바람이 목소리 속에 담겨 흘러나오는 것이겠지. 그 말에 모두 잠시 침묵했다. 그러나 곧 고개를 젓는 이가 있었다. 허나 그것이 사실이라 해도 그림자가 왜 언덕에 나타나는지 그 이유는 여전히 알 수 없지 않소. 그때부터 마을은 두 갈래로 나뉘었다. 그림자를 하늘이 보낸 징조로 믿는 이들과 사람들의 마음속 두려움이
빚은 허상이라 여기는 이들. 두 의견은 밤마다 부딪혔다. 저건 틀림없이 하늘의 전원이다. 우리가 귀 기울여야 한다. 아니다. 두려움이 불러낸 망상일 뿐이다. 언덕은 본래 고요했지 않았는가. 논쟁은 끝없이 이어졌지만 답은 없었다. 다만 한 가지, 모두가 공통으로 느낀 것은 그림자가 단순한 환영이 아니라는 사실이었다. 너무도 분명히 매일 밤 달빛 언덕에 서 있었으므로 젊은이는 여전히 혼란에 빠져 있었다. 그는 두 차례나 그림자와 마주했지만 여전히 의미를 알 수 없었다. 그의 마음속에는 두려움과 동시에 알 수 없는 끌림이 자라나고 있었다. 마치 그림자가 자신에게만 무언가를 속삭이고 있는 듯했다. 그 무렵부터 마을에는 이상한 징조가 나타났다. 들판의 곡식이 이유 없이 시들기 시작했고 장터에서는 물건이 팔리지 않았다. 강에서는 물고기가 줄어들었고 아이들은 밤마다 악몽에 시달리며 울음을 터뜨렸다. 사람들은 이 모든 것이 그림자와 관련이 있다고 믿었다. 저 수수께끼를 풀지 못하면 더 큰 재앙이 올 것이다. 노인들은 고개를 끄덕이며 한숨을 쉬었다. 그러나 원로들조차 답을 내지 못했다. 아무리 지혜를 모아도 그림자가 남긴 말은 여전히 안개처럼 흩어졌다. 어느 날 밤 젊은이는 홀로 언덕에 올랐다. 달빛은 유난히 밝았고 그림자는 언제나처럼 언덕에 서 있었다. 그는 두려움을 누르고 다가가 속삭였다. 제발 분명히 말씀해 주시오. 우리가 어떻게 해야 합니까? 그러나 그림자는 고개를 돌리지 않았다. 대신 바람 속에서 낮은 음성이 흘렀다. 너희가 찾는 답은 언덕에 있지 않다. 너희 마음속을 보아라. 그 순간 젊은이는 등골이 서늘해졌다. 수수께끼 같은 그 말은 결국 답을 바깥이 아닌 사람들 자신에게서 찾으라는 뜻처럼 들렸다. 그러나 그것은 동시에 더 큰 혼란을 안겨주었다. 그는 마을로 돌아와 그 말을 전했지만 사람들은 더욱 술렁였다. 마음속을 보라니 그게 무슨 뜻이란 말인가? 우리가 스스로 잘못을 인정해야 한다는 말일까? 해석은 갈라졌고 불안은 더욱 짙어졌다. 그러나 모두가 알았다. 그림자가 단순히 사라질 존재가 아니라는 것을. 그것은 여전히 언덕 위에서 달빛과 함께 사람들을 바라보고 있었다. 그림자가 남긴 말, 너희 마음속을 보아라. 는 마을 전체를 더욱 혼란에 빠뜨렸다. 사람들은 저마다 그 뜻을 두고 밤새 이야기를 나누었으나 해답은 쉽게 나오지 않았다. 우리의 욕심이 화를 부른다는 말일지도 몰라. 아니야. 누군가 잘못을 저질렀는데 그 죄를 스스로 고백해야 한다는 뜻일 게다. 혹은 우리 모두가 이미 답을 알고 있지만 외면하고 있다는 경고일 수도 있네. 사람들은 말마다 고개를 끄덕이거나 저으며 밤을 지새웠다. 그러나 그림자의 말은 여전히 안개 속에 갇혀 있었다. 그날 이후 마을에는 더욱 이상한 징조가 이어졌다. 강에서는 물살이 갑자기 거세져 배가 떠내려가곤 했고 들판에서는 알 수 없는 바람이 불어 곡식이 쓰러졌다. 아이들은 밤마다 언덕을 향해 손가락질하며 울부짖었다. 그림자가 부른다, 우리를 부른다. 사람들은 두려움에 떨며 새벽마다 모여 기도를 올렸다. 원로들은 향을 피우고 아이들의 손을 잡고 언덕을 향해 절했다. 그러나 그림자는 여전히 수수께끼만을 남겼을 뿐 분명한 답을 주지 않았다. 밤마다 언덕에 나타난 그림자는 손짓을 달리했다. 때로는 하늘을 가리켰고 때로는 마을을 내려다보았다. 그리고 바람결에 흘러나오는 말은 언제나 알 수 없는 단편이었다. 별이 사라지면 강물은 기억한다. 새벽은 오래 머물지 않는다. 사람들은 그 의미를 붙잡으려 애썼으나 말들은 손가락 사이 모래처럼 흩어졌다. 불안은 깊어졌고 이웃 고을에서도 사람들이 찾아와 언덕을 바라보며 수군거렸다. 젊은이는 날이 갈수록 지쳐갔다. 그는 두 차례 그림자와 마주했음에도 여전히 답을 찾지 못했다. 그러나 이상하게도 그의 가슴은 그림자에게 다시 끌렸다. 마치 그림자가 오직 자신에게만 무언가를 전하려 한다는 느낌이었다. 길은 열렸으나 걸을 자가 없다. 마음속을 보아라. 그는 그 말을 되뇌며 밤마다 언덕을 올려다보았다. 그러다 어느 날 결심을 굳혔다. 내가 다시 그림자를 찾아가겠다. 이번에는 끝내 물어볼 것이다.
그날 밤 그는 다시 언덕에 올랐다. 마을 사람들은 멀리서 숨죽이며 지켜보았다. 그림자는 여전히 달빛 속에 서 있었고 바람은 고요했다. 젊은이는 등불을 들고 크게 외쳤다. 그림자여, 이제는 분명히 말하라. 우리가 무엇을 해야 하는가? 순간 그림자는 천천히 고개를 들어 하늘을 가리켰다. 달빛은 그 손짓에 닿아 은빛으로 번져갔다. 그리고 낮은 음성이 바람에 섞여 흘러왔다. 하늘은 거울이다. 그러나 거울은 진실만을 비추지 않는다. 젊은이는 귀를 기울였으나 말은 곧 사라졌다. 그가 다시 다가서려는 순간 바람이 거세게 불며 등불이 꺼졌다. 어둠 속에서 그림자는 희미해지더니 달빛과 함께 사라졌다. 그는 무릎을 꿇고 하늘을 올려다보았다. 수수께끼는 여전히 풀리지 않았으나 그의 마음속에는 알 수 없는 울림이 남았다. 마치 그림자가 말한 것은 언덕이나 하늘의 이야기가 아니라 결국 사람들 자신을 향한 것이었음을 어렴풋이 느꼈다. 그러나 마을 사람들에게 그 말을 전했을 때 해석은 또 달라졌다. 거울은 진실만을 비추지 않는다. 거짓이 함께 비춘다는 말이 아니겠는가? 아니면 우리가 보는 것은 각자의 마음속 환영이라는 뜻일 수도 있지. 논쟁은 끝없이 이어졌고 불안은 점점 더 깊어졌다. 그림자의 말은 마치 사람들의 두려움과 바람을 비추는 거울처럼 해석할수록 더 많은 의미를 만들어냈다. 그날 이후 마을은 매일 밤 언덕을 바라보며 불안을 떨쳐내지 못했다. 그림자는 여전히 나타나 알 수 없는 말들을 바람에 흘려보냈다. 그리고 사람들은 그 말에 사로잡혀 하루하루를 보냈다. 달빛 언덕의 그림자는 밤마다 어김없이 나타났다. 그러나 시간이 지날수록 그 존재는 더욱 기묘해졌다. 예전에는 고요히 서 있기만 했는데 이제는 언덕 위를 천천히 걸으며 손짓을 하거나 허공에 무언가를 쓰는 듯한 동작을 보였다. 사람들은 숨을 죽인 채 멀리서 바라보며 수군거렸다. 저 그림자가 마을의 운명을 말해주는 것이 아닐까? 아니면 아직 오지 않은 어떤 재앙을 미리 경고하는 것일지도 몰라. 불안은 깊어졌다. 강은 밤마다 거칠게 출렁였고 들판에는 이상한 바람이 불었다. 어린아이들은 밤마다 울며 잠에서 깼고 노인들은 속삭였다. 그림자가 사라지지 않는 한 우리 마음도 평온을 얻지 못하리라. 그러던 어느 날 그림자는 이전과 달리 늦은 밤이 아니라 달이 가장 높이 뜬 시각에 나타났다. 언덕 위에 서 있던 그림자는 손을 들어 달을 가리켰고 바람 속에 낮은 목소리가 흘러나왔다. 빛은 사라지고 어둠은 남으리라. 그러나 어둠 속에서 길을 찾는 자가 있도다. 사람들은 그 말을 듣고 경악했다. 이번에는 분명히 여러 사람이 같은 구절을 들었다. 소문은 삽시간에 퍼졌고 마을 전체가 술렁였다. 빛이 사라진다니 태양이 사라진다는 말인가? 아니면 우리 마음속 희망이 꺼져간다는 경고일까? 길을 찾는 자가 있다 했으니 우리 중 누군가가 선택을 받아야 한다는 말일지도 모른다. 원로들은 머리를 맞대고 밤새 이야기를 나누었으나 결론은 나지 않았다. 단지 한 가지, 그림자의 말이 점점 더 분명해지고 있다는 사실만이 모두를 놀라게 했다. 그 후로 며칠간 그림자는 매일 밤 같은 시각에 나타났다. 그리고 마지막 밤 달빛이 언덕을 은빛으로 가득 채운 순간 그림자는 더욱 뚜렷한 형상으로 모습을 드러냈다. 바람은 잠잠했고 풀잎조차 흔들리지 않았다. 사람들은 창가에 매달려 숨을 죽였다. 그림자는 천천히 손을 들어 마을을 가리켰다. 그리고 깊고 낮은 목소리로 마지막 말을 남겼다. 이 길의 끝은 너희가 만든다. 그 순간 그림자는 마치 달빛에 녹아든 듯 서서히 사라졌다. 남은 것은 고요뿐이었다. 개 짖는 소리도 바람 소리도 들리지 않았다. 달빛만이 언덕을 비추고 있었다. 사람들은 혼란에 빠졌다. 어떤 이는 그것이 축복의 말이라 했고 어떤 이는 불길한 경고라 했다. 그러나 모두가 알고 있었다. 그림자는 더 이상 돌아오지 않을 것이라는 사실을. 그날 이후 언덕은 다시 고요를 되찾았다. 그러나 사람들의 마음은 결코 예전으로 돌아가지 못했다. 마지막에 남긴 말, 이 길의 끝은 너희가 만든다.
그것은 사람들의 가슴에 오래도록 맴돌았다. 그림자가 마지막으로 남긴 말은 끝내 풀리지 않았다. 이 길의 끝은 너희가 만든다. 그 한마디는 마을 사람들의 가슴에 깊은 울림을 남겼다. 누구는 그것을 희망이라 여겼고, 누구는 재앙의 전조라 두려워했다. 그러나 분명한 것은 그림자가 더는 나타나지 않았다는 사실이었다. 언덕은 다시 고요해졌으나 달빛이 비칠 때마다 사람들은 창문 너머로 언덕을 바라보며 속삭였다. 그림자는 정말 무엇이었을까? 망령이었을까? 아니면 하늘이 보낸 전원이었을까? 세월이 흐르며 이야기는 전설이 되었다. 아이들은 모닥불 앞에서 이 이야기를 들으며 눈을 크게 뜨곤 했고, 어른들은 여전히 수수께끼 같은 그 말을 되새겼다. 답은 끝내 알 수 없었지만 사람들은 그 말이 가르쳐준 교훈 하나만은 기억했다. 길의 끝은 결국 스스로의 선택에 달려 있다는 것. 겨울바람이 매섭게 몰아치던 날, 황토 고개 위에는 흰 눈발이 쉴 새 없이 흩날리고 있었다. 낡은 도포 차림의 총각은 빈 주머니를 움켜쥔 채 차가운 바람을 온몸으로 맞으며 고개를 넘고 있었다. 발자국마다 눈에 파묻히며 힘겨웠지만 그의 눈빛만은 꺾이지 않고 먼 산을 향해 있었다. 세상은 그를 외면한 듯 했으나 이날의 발걸음이 곧 그의 운명을 바꿀 인연으로 이어질 줄은 아무도 알지 못했다. 황토 고개를 넘어 내려오면 아담한 산골 마을이 자리하고 있었다. 겨울이라 마을은 온통 눈으로 덮여 있었고 초가지붕 위에는 두껍게 쌓인 눈더미가 반짝이며 햇살을 머금고 있었다. 굴뚝마다 희미한 연기가 피어올라 가난하지만 따스한 삶의 온기를 전하고 있었다. 그 마을에 사는 총각은 어려서 부모를 잃고 홀로 자라났다. 남루한 옷차림의 구부정한 허리로 하루하루 품을 팔며 연명했으나 늘 웃음을 잃지 않고 살아갔다. 마을 사람들은 가난하지만 성품이 바른 총각이라며 그를 아끼기도 했지만 어떤 이는 저렇게 평생 가난 속에 묻히고 말겠지 하며 은근히 비웃기도 했다. 총각은 새벽마다 들판으로 나가 나무를 하고 장터에 나가 장작을 팔았다. 추운 겨울 장터는 사람들의 숨결로 가득했지만 그의 손에 쥔 장작더미는 늘 죗값을 받지 못했다. 장터 한쪽에서는 욕심 많은 상인이 큰 소리로 값을 흥정하며 사람들을 몰아쓰고 있었고 술집 앞에서는 도박꾼들이 모여 소란을 피우고 있었다. 그런 풍경 속에서도 총각은 묵묵히 장작을 내어놓고 누군가 곤란해야 하면 값도 깎아주곤 했다. 마을 사랑방에선 종종 그를 두고 이야기가 오갔다. 참 착한 총각이야. 자기 입에 풀칠하기도 어려운데 늘 남을 먼저 생각한다니. 허나 세상살이는 그렇게만 해선 안 되지. 세상은 억세게 사는 자의 것이라오. 그런 말들이 오가도 총각은 개의치 않았다. 그는 단지 오늘 하루를 정직하게 살면 된다고 믿었다. 어느 날 눈보라가 거세던 오후 총각은 황토 고개를 넘으며 작은 짐을 등에 지고 있었다. 마을 아이에게 맡긴 약초값을 전해주기 위해서였다. 아이의 아버지가 병으로 쓰러져 약초를 구해 놓았지만 값이 모자라 난처해 했던 것이다. 총각은 제 살림을 줄여 조금씩 모은 돈을 내어주려 했다. 곡의 길은 더욱 험해지고 바람은 옷섭을 파고들었다. 그러나 총각은 발걸음을 멈추지 않았다. 그의 마음속엔 따뜻한 불씨 같은 것이 있었기 때문이다. 누군가를 돕는다는 기쁨, 그리고 그것이 곧 하늘이 지켜보는 길이라는 믿음이 있었다. 눈 덮인 산길에서 그는 마을의 늙은 나무꾼과 마주쳤다. 나무꾼은 큰 짐을 지고 헐떡이며 고개를 오르고 있었다. 총각은 얼른 다가가 짐을 잠시 맡겨드릴까요? 하고 물었다. 나무꾼은 웃으며 내 젊음이 있어 참 고맙구나라 하고 잠시 짐을 나눠 메고 길을 이어갔다. 이처럼 총각은 스쳐 지나가는 인연이라도 소홀히 하지 않았다. 그가 마을을 다니며 돕고 간 일들은 하나하나 쌓여 사람들의 마음속에 따뜻한 기억으로 남았다. 그러나 정작 총각은 자신이 가진 것이 아무것도 없다는 사실을 늘 마음에 두고 있었다. 눈발이 흩날리는 장터 끝, 불빛이 환한 주막에서 웃고 떠드는 무리를 바라보며 그는 홀로 구석에 앉아 따끈한 국밥 한 그릇으로 허기를 달랬다. 언젠가 나도 저들처럼 웃으며 살아갈 수 있을까?
그의 눈빛은 잠시 흔들렸지만 다시 고개를 들어 밤하늘을 올려다보았다. 별빛은 하얀 눈 위에 흩어져 반짝이고 있었고 그 순간만큼은 모든 가난과 고단함이 사라진 듯했다. 총각은 그렇게 하루를 보내고 또 다른 새벽을 맞이했다. 눈보라 속 황토 고개는 여전히 험했으나 그는 포기하지 않고 길을 걸었다. 그 길 끝에서 무엇이 기다리는지 알 수 없었으나 어쩐지 가슴 속에는 설명할 수 없는 설렘이 피어나고 있었다. 마치 인연이 그를 향해 다가오고 있다는 예감처럼 말이다. 황토 고개를 오르는 길은 언제나 고단했다. 겨울바람은 날카로운 칼처럼 얼굴을 스치고 눈은 허리춤까지 쌓여 있었다. 총각은 움켜쥔 손을 입김으로 덮이며 천천히 발걸음을 옮겼다. 등에 진 작은 짐은 무겁지 않았으나 고갯길의 험난함이 그의 몸을 더욱 지치게 했다. 바람에 휘날리는 눈발 사이로 희미한 형체가 보였다. 길가에 웅크려 있는 한 노인이었다. 누더기 옷차림에 머리에는 눈이 소복이 쌓여 있었고 얼굴은 핏기가 사라져 창백하기만 했다. 총각은 발걸음을 멈추고 노인에게 다가갔다. 어르신, 괜찮으십니까? 노인은 힘겹게 눈을 떴으나 말소리조차 내지 못하고 떨고 있었다. 총각은 망설이지 않고 자신의 도포를 벗어 노인의 어깨에 둘렀다. 눈발이 차갑게 그의 얇은 저고리를 파고들었지만 그는 아랑곳하지 않았다. 노인을 부축하여 나무 아래에 앉히고 품속에서 작은 주머니를 꺼냈다. 그 안에는 장터에서 받아온 굴비, 한 토막과 말린 곶감이 있었다. 총각은 그것을 노인의 입에 조금씩 넣어주었다. 노인의 눈에 서서히 생기가 돌았다. 고맙네, 젊은이. 노인의 목소리는 바람에 실려 겨우 들릴 만큼 희미했다. 이 고개를 넘다 그만 쓰러졌네. 이제는 더는 일어설 힘이 없었지. 총각은 웃으며 대답했다. 제가 부축해 드리겠습니다. 가까운 오두막까지 함께 가시지요. 노인을 부축하며 걸음을 옮기는 동안 눈보라는 더욱 거세졌다. 길은 미끄럽고 어둠은 짙어졌지만 총각의 눈빛은 단단했다. 그는 노인의 숨소리가 약해질 때마다 조금만 더 힘내십시오. 곧 따뜻한 불길을 피울 수 있습니다. 라며 다독였다. 한참을 걸어 도착한 곳은 산비탈에 외따로 선 허름한 오두막이었다. 문짝은 삐걱거렸으나 안에는 낡은 아궁이가 남아있었다. 총각은 마른 장작을 모아 불을 지폈다. 오랫동안 불을 보지 못했던 아궁이가 금세 활활 타올라 방 안을 따스하게 채웠다. 노인은 아랫목에 누워 겨우 몸을 녹였다. 젊은이, 자네는 어찌 그리도 마음이 착한가? 제가 가진 것은 없지만 공영에 처한 이를 돕는 것은 당연한 일이 아닙니까? 노인은 미소를 지으며 고개를 끄덕였다. 그 눈빛에는 평범한 이와는 다른 깊이가 숨어 있었다. 밤이 깊어가자 바람소리가 처마를 흔들었다. 총각은 잠시 눈을 붙이려 했으나 노인이 혹여 다시 쓰러질까 염려되어 곁을 지켰다. 노인은 졸음 속에서도 무언가 중얼거렸다. 하늘은 자네 같은 일을 결코 외면치 않으리라. 총각은 그 말의 뜻을 헤아리지 못했으나 왠지 가슴 한쪽이 따스해졌다. 새벽녘 노인은 힘을 회복한 듯 천천히 자리에서 일어나 앉았다. 창밖에는 눈이 그치고 붉은 여명이 번지고 있었다. 노인은 총각을 바라보며 말했다. 젊은이, 자네는 가난 속에서도 마음을 잃지 않았네. 하늘이 자네를 지켜보고 있음을 잊지 말게. 총각은 그저 고개를 숙여 예를 표했다. 자신이 한 일은 당연한 것이라 여겼다. 잠시 후 노인은 짐을 챙기는 듯 보이더니 호련히 자취를 감추었다. 마치 바람에 스친 그림자처럼 흔적조차 남기지 않았다. 총각은 당황했지만 곧 마음을 가라앉혔다. 혹여 신령 같은 이가 아니었을까 하는 생각이 스쳐갔다. 그러나 그는 그 생각을 깊이 붙잡지 않았다. 그저 도울 수 있었던 것만으로 충분했다. 총각은 다시 황토 고개를 내려와 마을로 향했다. 여전히 빈 주머니였지만 마음속에는 설명할 수 없는 따뜻함이 남아 있었다. 눈밭 위로 이어진 그의 발자국은 길게 뻗어 있었고 그 끝에는 알 수 없는 운명이 기다리고 있었다. 그날 이후 마을 사람들은 총각에게서 묘한 빛을 느꼈다. 늘 그렇듯 웃으며 인사를 건네고 작은 도움이라도
주려는 모습은 변함없었다. 하지만 누군가는 그의 곁에 머물던 낯선 노인의 이야기를 들었다고 수군거렸다. 혹시 그 노인은 그냥 행인이 아니었을지도 몰라. 하늘에서 내려온 분이었을 수도 있지 않겠나. 그러나 총각은 아무 대꾸도 하지 않았다. 그는 여전히 장작을 하고 남을 돕고 가난 속에서도 꿋꿋이 살아갔다. 그가 알지 못한 것은 그날 황토 고개에서의 선행이 곧 그의 삶을 송두리째 바꾸는 인연의 씨앗이 되었다는 사실이었다. 눈밭에 남겨진 발자국은 단순한 흔적이 아니라 운명을 향한 길의 시작이었다. 총각이 황토 고개에서 만난 노인은 단순한 나그네가 아니었다. 겉으로는 지친 행색이었으나 눈빛 속에는 알 수 없는 깊이가 숨어 있었다. 그날 밤 오두막에서 불빛을 쬐며 흘린 말 한마디가 총각의 마음에 오래 남았다. 하늘은 자네를 외면치 않으리라. 그 후로 며칠 동안 총각의 삶은 여느 때와 다르지 않았다. 새벽마다 산으로 올라 장작을 하고 낮에는 장터에 나가 장작 더미를 내어놓았다. 그러나 마을 사람들은 가끔씩 그를 향해 수군거렸다. 저 총각, 전에 황토 고개에서 낯선 노인을 도왔다지 않나? 그 노인이 보통 사람이 아니라는 이야기도 들리던데 소문은 삽시간에 퍼졌다. 사람들은 총각이 신령 같은 이를 만난 것이라 추측하기도 했다. 총각은 그런 소문에 별다른 반응을 보이지 않았다. 자신은 그저 쓰러진 이를 도왔을 뿐이라고 여겼다. 그러나 이상한 기운은 계속 따라다녔다. 장터에서 값을 흥정하던 상인조차 그에게는 억지를 부리지 않았고 길가에서 아이들이 장난을 치다 넘어져도 마치 그의 손길을 기다린 듯 달려와 붙잡곤 했다. 어느 날 총각은 장터에서 다시 그 노인을 보았다. 허름한 행색 그대로였으나 이번에는 눈빛이 더욱 맑고 강렬했다. 노인은 사람들 틈을 헤치며 총각에게 다가왔다. 젊은이, 또 만났구나. 총각은 놀라며 예를 갖추었다. 어르신, 몸은 괜찮으십니까? 덕분에 이제는 이만하면 살만하네. 그러나 내게 아직 전하지 못한 말이 있네. 노인은 조용히 손을 들어 장터 끝을 가리켰다. 그곳에는 오래전부터 버려진 듯 방치된 창고가 있었다. 사람들은 귀신이 산다 하여 가까이 가지 않았고 아이들조차 겁에 질려 그 주변을 피해 다녔다. 노인은 낮게 속삭였다. 그곳에 오래 묻혀있던 것이 있다네. 언젠가 누군가 찾을 날을 기다려온 물건이지. 자네의 선행이 하늘을 움직였으니 이제 그 물건이 주인을 찾을 때가 되었다네. 총각은 믿기 어려웠으나 노인의 진지한 눈빛에 마음이 흔들렸다. 그는 조심스레 창고로 발걸음을 옮겼다. 문은 삐걱이며 열렸고 아는 먼지와 거미줄로 가득했다. 그러나 구석에는 낡은 괴짝 하나가 놓여 있었다. 총각은 떨리는 손으로 뚜껑을 열었다. 안에는 오래된 두루마리와 함께 금빛으로 빛나는 폐물들이 가득 담겨 있었다. 이것은? 총각의 눈이 커졌다. 노인은 고개를 끄덕이며 말했다. 오래전 전란으로 흩어진 재산이라네. 주인이 없는 채로 버려져 있었지만 하늘은 자네에게 이를 맡기려 하는 것이지. 총각은 놀라 뒷걸음질 쳤다. 저 같은 가난뱅이가 어찌 이런 귀한 것을 가질 수 있단 말입니까? 노인은 미소 지으며 대답했다. 자네가 가진 것은 마음뿐이었네. 그러나 그 마음이 세상에서 가장 귀한 것이네. 그러니 하늘이 이를 내린 것일세. 총각은 밤새 창고 앞을 서성이며 고민했다. 만약 이 보물을 취한다면 그의 삶은 순식간에 달라질 것이다. 더 이상 장작을 하기 위해 산을 오를 필요도 없고 배고픔에 눈을 비빌 일도 없을 것이다. 그러나 그는 두려웠다. 혹여 탐욕이 그를 삼켜버릴까 염려스러웠던 것이다. 다음 날 그는 마을 원님을 찾아갔다. 모든 사실을 숨김없이 알렸다. 원님은 깜짝 놀라며 괴짝을 확인했다. 마을 사람들 앞에서 총각은 차분히 말했다. 이 보물은 제 것이 아닙니다. 그저 하늘의 뜻이 담긴 것이라 여깁니다. 제게 맡기셨다면 그것을 바르게 쓰도록 도와주십시오. 원님은 잠시 침묵하다가 고개를 끄덕였다. 그대의 말은 옳다. 보물은 이미 오래전 주인을 잃었다. 이제는 그대와 같은 바른 사람의 손에 있어야 한다. 그날 이후 마을은 술렁였다.
가난한 총각이 하루아침에 재산을 갖게 되었다는 소식은 삽시간에 퍼져나갔다. 사람들은 믿기 어렵다며 눈을 비비고 어떤 이는 하늘이 내린 복이라 수군거렸다. 그러나 총각의 마음은 여전히 무거웠다. 그는 자신이 무엇을 얻었는가 보다 그 보물을 어떻게 써야 하는가를 깊이 고민했다. 그의 선행이 신비로운 인연을 불러왔음을 알았지만 그것이 또 다른 책임임을 느꼈던 것이다. 밤이 깊어질수록 그는 황토 고개에서 만난 노인의 말을 떠올렸다. 하늘은 자네를 외면치 않으리라. 그 말은 마치 예언처럼 그의 가슴 속에서 울려 퍼졌다. 그리고 이제 그는 선택의 기로에 서 있었다. 보물이 드러난 날 이후 산골마을은 전혀 다른 기운으로 술렁였다. 장터마다 총각의 이야기가 오르내렸고 아이들조차 골목에서 황토곡 고개 총각이 이제 큰 부자래 하며 노래처럼 흥얼거렸다. 마을 어른들은 하늘이 내린 복이라며 신기해했고 일부는 저렇게 한순간에 신세가 달라지다니 믿기 어려운 일이라며 수군거렸다. 그러나 총각은 조금도 달라진 듯하지 않았다. 여전히 새벽마다 산길을 걸었고 장터에서 만난 이웃에게는 웃으며 인사를 건넸다. 차이점이 있다면 이제는 사람들이 그를 다르게 바라본다는 것이었다. 어제까지만 해도 동정과 비웃음 섞인 시선을 받았던 총각이 이제는 존경과 기대의 눈빛을 받기 시작한 것이다. 며칠 뒤 원님은 마을 사람들을 불러 모았다. 큰 사랑방에 모인 사람들 앞에서 원님은 단호한 목소리로 말했다. 황토고개에서 나온 보물은 원래 주인을 잃은 채 오래 묻혀 있던 것이다. 그러므로 이제는 새 주인을 찾아야 한다. 나는 하늘의 뜻이 이 총각에게 임했다고 본다. 사람들 사이에서 웅성거림이 일었다. 정말 저 총각이 가져도 괜찮은 걸까? 하늘이 맡긴 거라니 어쩌면 더없이 옳은 일이지. 총각은 그 자리에서 고개를 깊이 숙였다. 저는 가진 것이 없고 가진 것을 지킬 힘도 없습니다. 하지만 만약 이 보물이 제게 주어진 것이라면 결코 저 혼자만의 것으로 삼지 않겠습니다. 마을과 사람들을 위해 바르게 쓰도록 하겠습니다. 그의 목소리는 단호했고 듣는 이의 가슴을 울렸다. 원님은 미소를 지으며 고개를 끄덕였다. 그래, 그대의 마음가짐이 이미 하늘의 뜻과 통하였구나. 그대는 더 이상 가난한 총각이 아니다. 이제는 마을을 이끄는 큰 주인으로 살아가게 될 것이다. 그날 이후 총각은 집을 마련하게 되었다. 오래도록 비어있던 넓은 초가집이 그의 거처로 주어졌고 보물 일부가 생활을 꾸리는 데 쓰였다. 그러나 그는 여전히 검소하게 살았다. 마루에는 화려한 장식품 하나 없었고 방 안에도 낡은 솥과 낡은 책상뿐이었다. 마을 사람들은 놀라며 말했다. 저렇게 큰 재산을 얻었으면서도 예전과 다를 게 없구나. 참으로 복이 드문 사람이야. 총각은 무엇보다 이웃을 돕는 데 마음을 쏟았다. 굶주린 아이가 있으면 쌀자루를 내어주었고 병든 이웃이 있으면 약초꾼을 불러다 약을 마련해 주었다. 장터에서 늘 탐욕을 부리던 상인조차 그의 성품에 감복해 억지를 부리지 못했다. 그러나 마을 한쪽에서는 불만의 소리도 피어올랐다. 욕심 많은 몇몇은 가난뱅이가 하루아침에 부자가 되다니 불공평하다라며 질투했다. 그들은 몰래 모여 그 보물이 정말 하늘이 내린 것인지 아니면 총각이 꾸며낸 이야기인지 알 수 없다라며 의심을 키웠다. 하지만 누구도 그의 선행을 부정할 수는 없었다. 총각은 늘 마음속으로 되뇌었다. 이 보물은 나를 위한 것이 아니라 하늘이 맡기신 것이다. 그래서 그는 보물의 절반을 마을 공동으로 쓰게 했다. 다리가 무너진 곳에는 새 다리를 놓고 오래된 우물을 고쳐 맑은 물이 솟게 했다. 아이들이 글을 배울 수 있도록 작은 서당을 열어 스승을 모셨다. 사람들은 그를 마을의 은인이라 불렀다. 어느 날 총각은 장터에서 오래전에 자신을 비웃던 이를 만났다. 그 사내는 머쓱한 듯 다가와 말했다. 그때는 미처 몰라서 그랬네. 자네 같은 이가 이렇게 큰 일을 해낼 줄이야. 총각은 미소를 지으며 대답했다. 그저 제가 할 수 있는 일을 했을 뿐입니다. 저도 여전히 가난한 총각의 마음으로 살고 있습니다. 사람들은 점차 그의 겸손함에 더 큰 존경을 보냈다. 그에게는 더 이상 가난의 그림자가 보이지 않았다.
하지만 총각 자신은 변함없이 황토고개에서 쓰러졌던 노인의 눈빛을 기억했다. 마치 하늘이 두고 간 흔적처럼 그 눈빛은 늘 그의 마음을 붙잡았다. 그리고 이상한 일도 벌어졌다. 총각이 새벽마다 기도처럼 장작을 패면 장작이 다른 이들보다 훨씬 오래 불타올랐다. 아이들은 그를 향해 하늘이 내린 손길이라며 장난스럽게 불렀고 어른들은 고개를 끄덕이며 말했다. 하늘이 사람을 고르신 게지. 저 총각은 단지 도운 것뿐인데 그 인연이 이렇게 큰 복으로 돌아온 것이야. 총각은 그 말을 들을 때마다 스스로 다짐했다. 이 복은 내 것이 아니다. 하늘이 맡기신 것이다. 그러니 끝내 탐욕에 물들지 않도록 내 마음을 지켜야 한다. 그의 마음은 여전히 단단했고 그의 삶은 마을에 커다란 울림을 주고 있었다. 그러나 운명의 물줄기는 아직 끝까지 흘러간 것이 아니었다. 보물의 주인이 된 총각을 향해 또 다른 시선들이 몰려들고 있었고 새로운 사건이 다가오고 있었다. 그것은 곧 그가 진정 어떤 사람인지 시험하는 무대가 될 것이었다. 총각이 하루아침에 부자의 신세가 된 이야기는 이웃 고을에도 빠르게 퍼져나갔다. 장터를 오가던 장사꾼들이 수군거리며 전했고 길을 떠도는 나그네들 입을 통해 더 멀리까지 번졌다. 황토고개에서 신령 같은 노인을 도운 총각이 하늘의 보물을 얻어 큰 부자가 되었다는 이야기는 곧 기적 같은 전설처럼 널리 퍼졌다. 소문은 결국 고을 원님의 귀에까지 들어갔다. 원님은 그간 탐욕스러운 상인들의 계략을 여러 차례 겪어왔기에 이번에도 혹여 속임수가 아닌가 싶어 직접 총각을 불러 조사하기로 했다. 관청에 불려간 총각은 긴장했으나 숨김없이 모든 일을 말했다. 눈보라 속에서 쓰러진 노인을 도운 일, 오두막에서 불을 피우며 밤을 지킨 일, 그리고 장터에서 다시 마주친 노인의 지시로 낡은 창고를 열게 된 일까지. 총각의 말은 꾸밈이 없었고 눈빛은 한 점 거짓도 없었다. 원님은 잠시 침묵하다가 말했다. 하늘은 사람의 마음을 먼저 본다 하지? 네가 보여준 선행과 정직함이 곧 하늘의 뜻을 움직인 계로구나. 그러니 이 재산은 너의 것이다. 하지만 잊지 말라. 큰 복은 큰 시험을 불러오기도 하는 법이다. 총각은 깊이 고개를 숙였다. 하늘이 맡기신 것이라면 저는 제 것이 아닌 듯 쓰겠습니다. 그날 이후로도 총각은 변함없이 검소했다. 오히려 사람들을 위해 더 많이 베풀었다. 굶주린 집에는 쌀을 나누어 주고 서당에 글 모를 아이들을 모아 글을 배우게 했다. 마을 사랑방에선 그의 이름이 빠지지 않았다. 저 총각이야말로 진짜 어른이지. 보통 사람 같으면 보물을 움켜쥐고 탐욕에 물들었을 텐데 저희는 오히려 더 베풀지 않는가. 그러나 모든 이가 그의 선행을 기뻐한 것은 아니었다. 고을의 탐관오리와 욕심 많은 지주들은 점점 불안해졌다. 저 총각이 점점 백성의 신망을 얻고 있네. 이러다 우리 세력이 약해지는 것 아니겠는가. 그들은 몰래 술자리를 가지며 수군거렸다. 어찌하든 저 총각을 흔들어야 하네. 아니면 언젠가 큰 벽이 되어 돌아올 걸세. 그 무렵 총각은 원님에게 불려갔다. 그대의 선행은 이미 고을 안에 널리 알려졌다. 나 또한 감탄하지 않을 수 없구나. 허나 요즘 관아의 저 재정이 부족하여 다리와 우물을 고칠 돈이 모자란다네. 총각은 잠시 생각하다가 고개를 끄덕였다. 저에게 맡겨진 보물이 있다면 그것은 마땅히 고을과 백성을 위해 쓰여야 합니다. 제가 돕겠습니다. 그리하여 그는 보물 일부를 내어 다리를 놓고 무너진 우물을 고쳤다. 사람들은 기뻐하며 두 손을 모았다. 아이들은 맑은 물을 떠마시며 웃었고 장터로 오가는 이들은 새 다리 덕에 편히 왕래할 수 있게 되었다. 그러나 바로 그때부터 이상한 소문이 돌기 시작했다. 누군가 일부러 퍼뜨린 듯했다. 그 총각이 보물을 차지한 뒤 사실은 더 큰 재산을 숨겨두고 있다더라. 마을에 쓴 돈은 거칠일 뿐 속으로는 자신을 높이려는 꾀라지. 총각은 그런 말에 크게 개의치 않았다. 그러나 마을 사람들 중 일부는 흔들리기 시작했다. 예전부터 총각을 질투하던 자들이 특히 앞장서서 소문을 키웠다. 총각은 그들을 원망하지 않았다. 오히려 마음속으로는 이렇게 다짐했다. 하늘이 주신 시험일지도 모른다. 내가 흔들리지 않는다면
이 또한 지나갈 것이다. 겨울이 끝나갈 무렵 고을 원님은 총각을 다시 불러 큰 잔치를 열었다. 백성들에게 공을 세운 자를 치하하는 자리였다. 그 자리에서 원님은 사람들 앞에서 말했다. 이 젊은 총각은 하늘이 내린 보물을 바르게 쓰고 있다. 탐욕에 눈먼 자는 배워야 한다. 백성의 마음을 얻는 자야말로 진정한 주인이다. 잔치가 끝난 뒤 총각은 홀로 황토 고개에 올랐다. 흰 눈은 녹아 지늘기 드러났고 메마른 바람이 불었다. 그는 그곳에 서서 지난 겨울 쓰러져 있던 노인을 떠올렸다. 그 노인의 눈빛은 여전히 마음 깊은 곳에서 빛나고 있었다. 하늘은 사람을 버리지 않는다. 그 말은 예언처럼 남아 있었다. 총각은 다시 다짐했다. 내가 부자가 된 것은 내 힘이 아니다. 나의 운명을 바꾸신 분이 계시다면 그것은 곧 이웃과 나누라는 뜻일 것이다. 그리하여 그는 한 번 더 마음을 굳혔다. 어떤 소문이 돌든 어떤 질투가 따라오든 그는 하늘이 맡긴 길을 끝까지 걸어가리라. 그러나 아직 알지 못했다. 그의 앞에는 더 큰 시련과 또 다른 인연이 기다리고 있었다는 것을. 총각의 이름은 이제 산골마을을 넘어 먼 고을까지 퍼졌다. 가난 간팽이가 하루아침에 부자가 되었으나 여전히 검소하며 사람들을 위해 보물을 쓰고 있다는 이야기는 백성들에게는 희망이 되었고 탐욕스런 자들에게는 불편한 거울이 되었다. 봄이 다가오자 마을에는 다시 장터가 활기를 띠었다. 아이들은 서당에서 글을 읽기 시작했고 새로 놓인 다리 위에는 장사꾼들이 오가며 노랫소리를 흥얼거렸다. 사람들은 웃으며 말했다. 저 총각이 아니었다면 여전히 무너진 다리를 건너다 고생했을 게야. 서당이 열려 아이들이 글을 배우는 것을 보니 참으로 세상이 달라진 것 같네. 그러나 그 웃음 뒤에는 음험한 그림자가 자라나고 있었다. 고을의 탐관오리와 욕심 많은 지주들은 여전히 총각의 존재를 못마땅해 했다. 그들은 술자리에 모여 은밀히 중얼거렸다. 총각이 백성들의 신망을 얻고 있네. 이대로 두면 우리 권세가 줄어들 걸세. 차라리 그가 탐욕을 드러내도록 유도하는 게 좋지 않겠나? 그들은 총각을 흔들기 위해 꾀를 냈다. 일부러 비싼 값의 물건을 팔며 그에게 다가가 유혹했다. 또 어떤 이는 거짓 증언을 꾸며내 총각이 몰래 보물을 숨기고 있다는 소문을 키웠다. 하지만 총각은 묵묵히 자신의 길을 걸었다. 어느 날 마을 사랑방에 사람들이 모였다. 누군가 총각이 보물을 제 마음대로 쓰고 있다라며 목소리를 높였다. 사람들은 순간 술렁였지만 곧 장터의 늙은 나무꾼이 나서서 말했다. 내가 겨울 눈보라 속에서 저 총각이 어떻게 노인을 부축했는지 보았다. 그때의 선행을 본 눈이 있는데 어찌 탐욕을 의심할 수 있겠는가. 사람들은 잠잠해졌다. 결국 소문은 힘을 잃고 말았다. 총각은 흔들림 없이 매일같이 산으로 올라 장작을 했다. 여전히 굴뚝에서 연기를 피우고 아이들에게 글을 가르칠 서당을 돌보았다. 그는 자신이 가진 재산보다 잃지 말아야 할 마음을 더 크게 여겼다. 내가 가진 것은 하늘이 맡기신 것이다. 탐욕에 흔들리지 않는 한 이 재산도 올바른 길을 따를 것이다. 봄볕이 따스해진 어느 날 원님이 총각을 다시 불러 말했다. 그대의 이름은 이미 이웃 고을에도 전해졌다. 사람들은 그대를 본받으려 한다네. 그러나 큰 이름은 더 큰 시험을 부르기도 하지. 늘 마음을 지키도록 하라. 총각은 정중히 고개를 숙이며 대답했다. 저는 여전히 황토 고개를 넘던 가난한 총각일 뿐입니다. 그것을 잊지 않겠습니다. 그 말은 사람들의 마음을 깊이 울렸다. 마을 노인들은 저 총각은 언젠가 더 큰 일을 맡게 될 것이다라며 속삭였고 젊은이들은 우리도 더 이상 저 총각처럼 살아야 한다라며 다짐했다. 그 무렵 이상한 꿈이 총각을 찾아왔다. 달빛 가득한 언덕에서 그날의 노인이 나타나 말했다. 네가 지킨 마음이 곧 하늘을 움직였다. 그러나 아직 끝나지 않았다. 더 큰 길이 네 앞에 놓여 있다. 총각은 꿈에서 깨어난 뒤 오래도록 그 말을 곱씹었다. 무슨 뜻인지 알 수 없었지만 가슴 한쪽이 뜨겁게 달아올랐다. 총각은 다시 황토 고개에 올라섰다. 봄바람이 산을 스치고 눈은 이미 녹아 지늘그로 변해 있었다.
그는 고개 위에 서서 멀리 마을을 내려다보았다. 굴뚝에서 연기가 오르고 장터에는 사람들의 웃음소리가 퍼지고 있었다. 그의 눈빛은 담담했으나 마음 깊은 곳에서는 알 수 없는 울림이 일고 있었다. 그날 이후로 총각은 더 많은 일을 시작했다. 마을의 길을 넓히고 멀리서도 장사를 하러 올 수 있도록 다리를 더 놓았다. 굶주린 이웃을 위해 곳간을 열었고 혼례조차 치르지 못한 가난한 이들을 위해 비용을 보탰다. 사람들은 그를 큰 어른이라 불렀다. 그러나 총각은 늘 겸손했다. 저는 여전히 황토 고개를 넘던 총각일 뿐입니다라며 웃을 뿐이었다. 사람들은 그의 말을 듣고 더 크게 존경했다. 하지만 그는 알지 못했다. 더 큰 운명이 그를 기다리고 있음을. 그가 걸어온 길은 아직 중간에 불과했으며 하늘은 여전히 그의 마음을 시험하고 있었다. 그 시험은 곧 그가 진정 어떤 사람인지 세상에 드러내게 될 것이었다. 봄볕이 퍼지던 어느 날 총각은 다시 황토 고개에 올랐다. 겨울 내내 눈발에 뒤덮였던 고개는 이미 푸른 새싹이 움트며 새 기운을 품고 있었다. 바람은 한결 온화했고 길게는 작은 들꽃이 피어 있었다. 총각은 그 자리에 서서 지난 겨울 쓰러져 있던 노인을 떠올렸다. 그 노인의 눈빛은 여전히 선명하게 가슴 속에 남아 있었다. 하늘은 자네를 외면치 않으리라. 그 한마디는 여전히 그의 귀에 맴돌았다. 그는 이제 부자가 되었지만 마음만은 가난했던 시절 그대로였다. 여전히 굴뚝 연기를 보며 안도하고 여전히 마을 아이들의 웃음을 보며 기뻐했다. 황토 고개에 선 그는 조용히 속삭였다. 내가 걸어온 길은 나 혼자만의 것이 아니었다. 쓰러진 이를 부축한 작은 손길이 이렇게 큰 인연을 불러올 줄은 몰랐다. 하지만 그 인연은 나를 위한 것이 아니라 마을과 사람들을 위한 길이었다. 그는 고개 넘어 멀리 마을을 내려다보았다. 굴뚝마다 연기가 피어오르고 장터에는 웃음소리가 퍼지고 있었다. 그 풍경은 이제 그의 가장 큰 보물이 되어 있었다. 총각은 미소를 지으며 다시 걸음을 옮겼다. 운명이 뒤바뀐 하루였지만 그 마음은 끝내 변하지 않았다. 그리고 그의 발자국은 여전히 황토 고개를 넘어 또 다른 인연과 시련을 향해 이어지고 있었다. 장터로 이어지는 넓은 돌다리 위 겨울 햇살이 희미하게 비추고 있었다. 탐관오리는 화려한 갓을 쓰고 시종들을 거느린 채 거만한 걸음으로 다리를 건넜다. 사람들은 길가에 엎드려 있었지만 그 눈빛에는 원망과 두려움이 뒤섞여 있었다. 웃음기 하나 없는 장터의 풍경 속에서 그의 오만한 발걸음은 마치 다리 위를 짓누르는 무거운 그림자 같았다. 장터는 본래 사람들의 웃음과 활기가 넘치는 곳이었다. 봄이면 들에서 막 거둔 푸성귀가 줄지어 놓였고 가을이면 곡식과 열매가 풍성하게 쌓였다. 장터 어귀에는 아이들이 장난을 치며 뛰놀았고 장정들은 흥겨운 노랫가락을 뽑으며 물건을 팔았다. 그러나 탐관오리가 마을을 다스리기 시작한 뒤로는 그 모든 풍경이 바뀌어버렸다. 그는 백성들에게 가혹한 세금을 부과했다. 곡식 한 섬을 팔면 절반 가까이를 세금으로 거두었고 장터에서 바가지를 씌우는 상인들과 손을 잡아 이익을 챙겼다. 백성들이 힘겹게 모은 돈을 모조리 빼앗아갔고 낼 수 없는 이들에게는 곤장을 치거나 마을 밖으로 쫓아내는 일도 서슴지 않았다. 장터 중앙에 설치된 평상은 이제 탐관오리가 앉아 세금을 걷는 자리로 변했다. 백성들이 한 줄로 서서 곡식을 내놓을 때마다 그르는 붓끝을 휘두르며 장부에 적어 내려갔다. 이 농부는 3마리 모자라다. 형틀에 묶어라. 저 장사꾼은 이익을 숨겼다. 더 걷어들이라. 그의 목소리는 차갑고 단호했으나 그 속에는 백성들의 고통을 조금도 헤아리지 않는 냉정함이 배어 있었다. 농부들은 들에서 거둔 곡식을 어깨에 이고 와도 웃음을 잃었고 상인들은 장사를 해도 늘 빚에 쫓겼다. 아이들조차 장터를 오가며 세금, 세금이라 중얼거릴 정도였다. 사람들의 마음속엔 한숨만 가득했다. 도대체 이 고을이 어찌 이렇게 되었을까? 마을 어른들은 밤마다 모여 탄식했다. 예전에는 장터가 웃음으로 가득했는데 이제는 원망과 눈물뿐이니. 그러나 누구도 감히 탐관오리 앞에서 목소리를 높이지 못했다.
그의 뒤에는 광군이 있었고 조금만 거슬러도 곤봉과 채찍이 날아들었기 때문이다. 장터의 술집에서도 사람들은 술잔을 기울이며 속삭였다. 언젠가는 하늘이 저 사람을 벌하지 않겠나. 업보는 반드시 돌아오는 법이지. 그러나 그날이 언제일지 알 수 없구나. 백성들의 마음은 점점 억눌렸으나 동시에 알 수 없는 기다림이 싹트고 있었다. 탐관오리는 이런 원망을 아랑곳하지 않았다. 오히려 그는 더욱 오만해졌다. 다리 위를 건널 때마다 시종들에게 일부러 큰 북을 치게 하고 장터 사람들에게 길 양쪽에 꿇어 엎드리게 했다. 백성들이 나를 두려워하는 것은 곧 나의 권세를 증명하는 것이다. 그는 이렇게 중얼거리며 흡족한 미소를 지었다. 그러나 백성들의 눈에는 그 미소가 탐욕의 그림자로 보였다. 시장 바닥에서 무릎을 꿇은 노파는 떨리는 목소리로 속삭였다. 하늘은 반드시 지켜보고 계시리라. 장터의 풍경은 날이 갈수록 더 삭막해졌다. 곡식 자루가 비어가도 세금은 줄지 않았고 장사꾼들은 장부를 속여야 겨우 하루를 버틸 수 있었다. 그러나 발각되면 더 큰 벌이 기다리고 있었다. 이리하여 사람들의 얼굴에서는 웃음이 사라지고 눈빛 속에는 원망과 체념이 번져갔다. 그 와중에도 탐관오리는 날마다 장터를 순시하며 다리를 건넜다. 그는 다리가 마치 자기 권세를 드러내는 무대인 양 당당히 걸었고 백성들은 머리를 조아리며 그 발걸음을 바라보았다. 그 장면은 마치 무거운 짐이 다리 위에 겹겹이 쌓이는 것처럼 보였다. 언젠가 저 다리가 무너져 내리면 그 무게에 깔리는 이는 다름 아닌 탐관오리 자신이 될 것이다. 어느 농부가 속으로 읊조렸으나 입 밖으로 낼 용기는 없었다. 장터는 여전히 붐볐으나 웃음소리는 사라진 지 오래였다. 사람들은 다리 위로 들이운 그림자를 보며 매일같이 한숨을 내쉬었다. 그리고 그 그림자는 점점 더 짙어져 마을 전체를 뒤덮을 듯 무겁게 드리워지고 있었다. 장터로 이어지는 돌다리는 이 고을 사람들에게 특별한 의미가 있었다. 강을 가로지르며 장터와 마을을 이어주는 유일한 길이었기에 장사꾼이든 농부든 누구나 하루에도 몇 번씩 오가야 했다. 그러나 언제부턴가 그 다리는 사람들에게 두려움의 길로 변했다. 탐관오리가 행차할 때마다 다리 위는 마치 권세를 과시하는 무대처럼 변했기 때문이다. 탐관오리는 늘 화려한 말을 타고 다리를 건넜다. 앞에는 북을 두드리는 시종들이 길을 터주었고 뒤에는 관군들이 창을 번쩍이며 따랐다. 다리 위에 모인 사람들은 모두 길 양쪽에 꿇어 엎드려야 했고 고개를 들면 가차없이 곤봉이 내려졌다. 백성들의 눈빛 속에는 두려움과 원망이 뒤섞여 있었다. 아이들은 울음을 삼키며 어머니의 품에 매달렸고 농부들은 굽은 허리를 펴지도 못한 채 고개를 조아렸다. 그러나 탐관오리는 그 모습에서 오히려 기쁨을 느끼는 듯했다. 이 다리를 건너는 내 발걸음을 보라. 이 고을에서 나보다 높은 이는 없도다. 그날도 탐관오리는 장터 세금을 걷어들이고 시종들과 함께 다리를 건너고 있었다. 그의 곁에는 억지로 세금을 더 내고 울부짖던 농부의 외침이 아직도 메아리쳤다. 이것이 사람의 다스림이란 말입니까? 하늘이 정말 계신다면 반드시 벌을 내리실 겁니다. 그 외침은 장터 사람들의 마음에 깊이 새겨졌다. 그러나 탐관오리는 코웃음을 치며 대꾸했다. 하늘은 곧 나다. 이 고을의 법은 내 손에 있거늘 누가 감히 나를 벌하겠는가. 사람들은 숨을 죽였으나 속으로는 그 말을 곱씹으며 분노를 키워갔다. 다리 위에 무겁게 드리워진 긴장감은 차츰 더 짙어졌다. 그날 밤 장터 어귀술집에서는 모진 한숨이 흘러나왔다. 이대로 가다가는 우리 모두 굶어 죽을 게다. 하지만 감히 저 사람을 거역할 수 있겠나. 광운이 우릴 가만두지 않을 테니. 사람들은 서로의 얼굴을 바라보다 이내 조용히 고개를 떨궜다. 그러나 누군가 낮은 목소리로 속삭였다. 업보는 반드시 돌아오는 법. 다만 그 시간이 다가오고 있는 게다. 이듬날 아침 탐관오리는 다시 다리를 건넜다. 이번에는 더 많은 관군을 거느리고 있었다. 백성들의 불만이 커져간다는 소문을 들은 까닭이었다. 그는 더 위험을 보이려는 듯
다리 위에서 일부러 말을 세우고 고개를 들어 사람들을 내려다보았다. 너희의 삶은 내 손에 달려 있다. 나를 거스르는 자는 곧 목숨을 잃을 것이니 명심하라. 백성들의 가슴은 먹먹해졌다. 그러나 동시에 다리 위에 불길한 기운이 서려 있음을 느꼈다. 바람은 차갑게 불어왔고 하늘은 잔뜩 흐려 있었다. 아이들은 겁에 질려 어머니의 옷자락을 움켜쥐었고 노인들은 고개를 저으며 중얼거렸다. 저러다 언젠가 큰 벌을 받지 않을 수 없을 게다. 다리는 점점 더 무거운 그림자를 드리웠다. 마치 탐관오리의 오만이 그 위에 켜켜이 쌓이는 듯했다. 사람들은 말은 못했으나 눈빛으로 서로를 바라보며 같은 생각을 품었다. 언젠가는, 반드시 언젠가는 그날의 장터 풍경은 여느 때보다 더 음울했다. 백성들의 표정에는 기쁨이 없었고 다리 위에는 보이지 않는 긴장감이 감돌았다. 그리고 그 긴장감은 곧 다가올 불길한 사건을 예고하듯 다리 위에 짙게 내려앉고 있었다. 장터가 열리던 날 하늘은 잔뜩 흐려 있었고 바람은 매섭게 불었다. 백성들은 곡식과 물건을 내다 팔아 겨우 생계를 이어가려 했지만 마음속에는 무거운 불안이 가득했다. 탐관오리가 오늘도 다리를 건너 장터로 들어올 것이 분명했기 때문이다. 사람들은 장터 한켠에 곡식을 쌓아두고 서로 눈치를 보았다. 아이들은 장난을 치다가도 부모의 눈빛에 눌려 금세 조용해졌다. 술집 앞에서는 농부들이 모여 긴 한숨을 내쉬었다. 오늘도 세금을 더 내라 하겠지. 우린 이미 내줄 게 없다네. 그들의 목소리는 절망으로 젖어 있었다. 잠시 후 북소리가 울려 퍼졌다. 탐관오리의 행차였다. 앞장선 시종들이 북을 두드리고 뒤따르는 광운들은 창을 번쩍이며 장터 사람들을 몰아냈다. 백성들은 길게 꿇어 엎드려야 했다. 아이들이 울음을 터뜨리자 어머니들은 허겁지겁 아이들의 입을 막았다. 탐관오리는 말에서 내려 장터 한복판 평상에 앉았다. 그의 눈빛은 매섭고 교만했다. 오늘 장부를 보아하니 세금이 모자란 집이 많다. 숨긴 곡식과 돈을 내놓아라. 그렇지 않으면 모조리 곤장을 칠 것이다. 백성들은 절망에 빠졌다. 이미 있는 것을 다 내어주었는데 더 무엇을 내란 말인가. 한 농부가 용기를 내어 고개를 들고 말했다. 어르신, 저희는 이미 있는 것 모두 되었습니다. 더 내라 하시면 가족들이 굶어 죽습니다. 탐관오리는 코웃음을 치며 외쳤다. 굶어 죽든 말든 내 알바 아니다. 이 고을의 법은 내가 정하는 것이다. 그 순간 술집 앞에서 웅성거림이 일었다. 장터의 거짓말쟁이 장사꾼이 일부러 나섰다. 그는 탐관오리의 눈치를 보며 손가락으로 이웃 농부를 가리켰다. 저 농부가 곡식을 숨겼습니다. 집에 가마니를 묻어두었답니다. 농부는 억울해 눈이 휘둥그레졌다. 그런 일은 없습니다. 거짓을 꾸며내지 마시오. 그러나 탐관오리는 확인도 하지 않고 손을 내저었다. 지금 곤장을 쳐라. 거짓을 꾸민 자라면 하늘이 알아서 벌할 것이다. 내 눈에는 곧 죄인일 뿐이다. 광운들이 농부를 끌어내 곤장을 치기 시작했다. 사람들은 숨죽이며 그 광경을 지켜보았다. 억울함에 몸부림치는 농부의 외침은 장터 위를 메아리 쳤다. 업보는 반드시 돌아올 것이다. 하늘이 보고 계신다. 그 소리에 장터는 잠시 술렁였다. 그러나 탐관오리는 조금도 흔들리지 않았다. 오히려 더 오만한 웃음을 지었다. 하늘이 있다면 어찌 내가 이 자리까지 오를 수 있었겠는가. 내 권세는 하늘보다 높다. 그 말은 백성들의 마음을 더욱 무겁게 짓눌렀다. 노인들은 고개를 저으며 중얼거렸다. 저런 말을 서슴없이 내뱉으니 머지않아 큰 벌이 따르겠지. 탐관오리는 장부를 펼쳐 백성들을 하나하나 불러냈다. 세금이 모자란 자는 곤장을 치고 돈을 더 내는 자는 억지로 빚을 지게 했다. 장터는 울음과 신음으로 가득했다. 아이들은 울부짖었고 안악들은 치마폭에 얼굴을 묻고 흐느꼈다. 그러던 중 갑자기 하늘에서 먹구름이 몰려오기 시작했다. 바람은 더욱 거세지고 번개가 어둠을 가르며 번쩍였다. 사람들은 놀라 서로의 얼굴을 바라보았다. 이건 불길한 징조다. 하늘이 노하신 게다.
탐관오리는 잠시 하늘을 올려다보더니 비웃음을 지었다. 천둥과 번개 따위에 내가 겁먹을 줄 아느냐. 나는 이 고을의 주인이다. 그 오만한 외침은 천둥 소리에 묻혀 메아리 쳤다. 그러나 백성들의 마음속에는 서늘한 예감이 스며들었다. 마치 다리 위에서 짓눌리던 무게가 이제 곧 탐관오리 자신을 향해 되돌아올 것 같은 기운이었다. 그날 장터의 풍경은 이전과 달랐다. 울음과 분노, 그리고 불길한 예감이 한데 뒤섞여 마을 전체를 짓누르고 있었다. 사람들은 입 밖으로 말하지 않았으나 모두가 같은 생각을 품고 있었다. 업보의 날이 다가오고 있다. 장터에 불길한 조짐이 들이온 것은 그날 이후부터였다. 먹구름은 쉽게 흩어지지 않았고 하늘은 낮에도 어둑어둑하여 사람들의 마음을 무겁게 짓눌렀다. 아이들이 놀이터에서 뛰놀다 갑자기 울음을 터뜨리기도 했고 노인들은 산길을 오르며 하늘이 노하셨다고 중얼거렸다. 백성들의 불만은 이제 두려움과 함께 얽혀 커져갔다. 장터 어귀에서 농부들은 고개를 맞대며 속삭였다. 탐관오리가 저리도 오만하니 언젠가 반드시 벌을 받을 게다. 업보가 늦어질 뿐이지 결코 사라지지 않는다. 그러나 감히 목소리를 높이는 이는 없었다. 광군의 창과 채찍이 그들을 언제라도 덮칠 수 있었기 때문이다. 탐관오리는 여전히 변하지 않았다. 오히려 더 거만해져서 장터 다리를 건널 때면 일부러 말을 세우고 백성들을 내려다보았다. 너희의 삶은 내 손에 달려있다. 하늘이 놓아든 말든 내 권세는 흔들리지 않는다. 그는 이렇게 외치며 웃었고 백성들의 눈빛은 더욱 서늘해졌다. 그 즈음부터 다리에는 이상한 일이 일어나기 시작했다. 아무리 맑은 날이라도 다리 위에만 서면 차가운 바람이 불고 지나던 이들의 어깨를 짓누르는 듯한 무거움이 감돌았다. 장터의 노파들은 다리가 한숨을 내쉰다고 말했고 아이들은 밤마다 다리에서 울음소리가 난다고 속삭였다. 어느 날 장터에 모인 이들 사이에서 기이한 일이 벌어졌다. 탐관오리가 장부를 펴고 세금을 거두던 순간 장터 끝에서 한 농부가 쓰러졌다. 그는 병든 몸을 이끌고도 억지로 세금을 내러 나왔던 터였다. 그러나 세금이 모자라다는 이유로 곤장을 맞자 끝내 자리에서 일어나지 못했다. 그의 아내와 아이들이 울부짖으며 시신을 부둥켜 안았다. 그 장면을 지켜본 사람들의 마음은 분노로 불탔다. 그러나 광군의 창끝이 그 분노를 눌렀다. 탐관오리는 그 광경을 보고도 얼굴빛 하나 변하지 않았다. 오히려 장부에 붓을 대며 중얼거렸다. 세금이 모자라니 어쩔 수 없는 일이지. 죄는 곧 벌을 부르는 법이다. 백성들은 속으로 부르짖었다. 죄는 저 탐관오리에게 있거늘 어찌 우리만 벌을 받는단 말인가. 그들의 눈빛은 더 이상 두려움만이 아니라 간절한 바람으로 바뀌고 있었다. 하늘이시여, 이제는 응답해 주옵소서. 그날 밤 장터 근처에는 이상한 빛이 돌았다. 번개도 치지 않았는데 하늘에서 섬광이 번쩍였고 다리 위에는 알 수 없는 그림자가 어른거렸다. 늙은 나무꾼은 그 광경을 보고 떨리는 목소리로 말했다. 업보는 이미 다리 위에 내려앉았다. 곧 눈으로 확인하게 될 게다. 다음 날 아침 장터는 더 무거운 기운으로 덮였다. 백성들은 말없이 다리를 바라보았고 누구도 먼저 건너려 하지 않았다. 다리 밑 물길은 잔잔했지만 다리 위 공기는 얼음장처럼 차가웠다. 아이들이 울음을 터뜨리자 어른들은 얼른 집으로 데려갔다. 그러나 탐관오리는 조금도 두려워하지 않았다. 오히려 그 기운을 비웃으며 외쳤다. 하늘이 무슨 힘이 있단 말인가? 나를 벌할 수 있다면 벌해, 보라지. 그 오만한 목소리는 다리 위에 울려 퍼졌다. 사람들은 숨을 죽이며 그 모습을 바라보았다. 장터는 이제 웃음을 완전히 잃었다. 곡식 자루는 팔리지 않았고 상인들도 장사를 접고 돌아가려 했다. 그러나 모두의 마음속에는 같은 예감이 자리했다. 곧 다리 위에서 무언가 벌어질 것이라는 예감. 그리고 사람들은 속으로 기도했다. 하늘이시여, 이제는 정의를 보여주소서. 탐관오리가 업보의 무게를 피하지 못하게 하소서. 그들의 눈빛은 절망과 간절함으로 빛났고 다리 위에는 점점 더 짙은 먹구름이 몰려들고 있었다. 곧 다가올 순간이 숨죽이며 기다리고 있는 듯
장터 전체가 침묵에 잠겼다. 어느덧 여름 장마가 다가왔다. 하늘은 잿빛 구름으로 뒤덮였고 산과 들에는 거센 비바람이 쏟아졌다. 백성들은 초가집 처마를 붙들며 하루하루를 버텼고 장터는 진흙탕으로 변해 발걸음조차 힘겨웠다. 그러나 비바람이 아무리 거세도 탐관오리는 매일같이 다리를 건너며 자신의 권세를 과시했다. 그날도 탐관오리는 장터로 향했다. 하늘에서는 천둥이 우르릉거리며 울부짖었고 굵은 빗방울이 쏟아져 내렸다. 백성들은 장터 한편에 모여 비를 피했으나 누구도 눈을 감지 못했다. 모두가 다리 위를 바라보고 있었기 때문이다. 탐관오리는 말에서 내리지 않고 그대로 다리를 건넜다. 말발굽이 미끄러운 돌 위를 짓밟으며 쿵쿵 울려 퍼졌다. 다리 밑 강물은 이미 불어나 소용돌이쳤고 검은 파도가 다리 기둥을 세차게 때렸다. 그러나 그는 오히려 더 오만한 웃음을 지었다. 이 비와 천둥이 나를 꺾을 수 있단 말이냐. 하늘이 감히 나를 벌할 수 없다. 백성들은 숨을 죽이며 그 말을 들었다. 어떤 이는 고개를 저으며 속삭였다. 저렇게 하늘을 능멸하니 이제는 끝이 머지않았다. 오늘이 바로 그 날일지도 모른다. 탐관오리는 다리 한가운데에서 일부러 고개를 들어 하늘을 노려보았다. 번개가 번쩍하며 그의 얼굴을 환히 비추었다. 그의 눈빛은 오만했고 그의 말소리는 천둥 소리에 섞여 메아리쳤다. 나는 이 고을의 주인이다. 이 다리마저 내 권세를 증명하는 무대다. 감히 누가 나를 꺾을 수 있겠는가? 그러나 그 순간 굉음과 함께 하늘에서 번개가 떨어졌다. 천둥 소리가 땅을 흔들었고 빗줄기는 마치 폭포처럼 쏟아졌다. 다리 밑 강물은 더욱 거칠어져 기둥을 세차게 때렸고 다리 전체가 흔들리기 시작했다. 사람들은 비명을 지르며 뒷걸음질 쳤다. 탐관오리의 말은 놀라 앞발을 들며 울부짖었다. 미끄러운 돌 위에서 말발굽이 헛돌았고 탐관오리는 몸을 가누지 못한 채 비틀거렸다. 시종들이 급히 달려왔으나 거센 빗물과 진동 때문에 다가가지 못했다. 저것 보라, 하늘이 드디어 응답하셨다. 장터 어귀에서 노인이 외쳤다. 사람들의 눈빛은 공포와 동시에 경외심으로 바뀌었다. 탐관오리는 두려움 속에서도 여전히 외쳤다. 감히 하늘이 나를 벌하겠는가? 나는, 그러나 그 말은 끝내 이어지지 못했다. 거센 폭우와 번개가 동시에 다리를 덮쳤기 때문이다. 다리는 크게 흔들리며 금이 갔다. 돌기둥 일부가 무너져 내리자 다리 위는 순식간에 아수라장이 되었다. 백성들은 울부짖으며 흩어졌고 시종들과 광운들은 혼비백산해 도망쳤다. 탐관오리는 중심을 잃고 다리 위에서 비틀거리며 물가로 내몰렸다. 업보가 내려앉았다. 백성들의 입에서 외침이 터져 나왔다. 탐관오리는 결국 무너져 내리는 돌 위에 매달렸다. 그러나 물살은 너무나 거셌다. 그의 소나귀에서 힘이 빠져나가자 그는 끝내 소용돌이치는 강물 속으로 빨려 들어갔다. 그의 외침은 번개와 천둥 소리에 묻혀 더 이상 누구의 귀에도 닿지 못했다. 그 순간 다리 위에 드리워왔던 무거운 그림자는 마치 거짓말처럼 사라졌다. 비록 폭우는 여전히 쏟아지고 있었지만 백성들의 눈빛에는 묘한 안도와 경애가 서려 있었다. 하늘이 보셨다. 하늘이 벌을 내리셨다. 사람들은 서로의 얼굴을 바라보며 떨리는 숨을 몰아쉬었다. 그날 밤 장터 사람들은 모닥불을 피워놓고 긴 이야기를 나누었다. 탐관오리의 오만이 결국 그를 삼켰다. 업보는 늦게 오는 듯 보였으나 결코 사라지지 않았다. 아이들은 불빛 곁에서 잠들며 다리 위에서 번쩍이던 번개의 기억을 두려움과 경이로움으로 되새겼다. 비록 다리는 크게 무너져 다시 고쳐야 했지만 사람들의 마음에는 새로운 희망이 움트고 있었다. 업보가 반드시 돌아온다는 믿음, 그리고 하늘은 언제나 사람들의 곁에 있다는 확신이었다. 탐관오리가 소용돌이치는 강물 속으로 빨려 들어간 그날, 장터의 사람들은 넋을 잃은 듯 서 있었다. 천둥과 번개, 폭우가 뒤섞여 세상을 삼키는 듯 했으나 누구도 눈을 돌리지 못했다. 모두가 다리 위에서 펼쳐진 그 광경을
두 눈으로 똑똑히 목격했기 때문이다. 백성들의 얼굴에는 공포와 안도, 그리고 묘한 경외가 한데 뒤섞여 있었다. 정녕 하늘이 보셨다. 업보가 내려온 것이다. 누군가 떨리는 목소리로 말하자 사람들은 고개를 끄덕이며 서로의 손을 움켜쥐었다. 시종들과 광운들은 혼비백산하여 사라졌고 장터는 폭우에 젖어 적막해졌다. 다리 위에 남은 것은 무너져 내린 돌과 흩어진 기둥뿐이었다. 그러나 백성들의 가슴 속에는 분명한 기억이 남았다. 오만했던 탐관오리가 끝내 다리 위에서 업보의 무게를 감당하지 못하고 무너져 내린 순간이었다. 그날 이후 장터는 달라졌다. 사람들은 더 이상 다리 위를 두려워하지 않았다. 오히려 다리는 하늘의 뜻이 드러난 자리라며 조심스레 발걸음을 옮겼다. 아이들은 다리를 건너며 속삭였다. 여기가 바로 하늘이 벌을 내린 곳이야. 어른들은 손을 모아 고개를 숙이며 다리를 건넜다. 마을 사랑방에서는 매일같이 이야기가 오갔다. 업보는 반드시 돌아오는 법이지. 아무리 권세가 크다 해도 하늘의 눈은 피할 수 없는 게야. 탐관오리의 오만을 우리 모두 눈으로 보았으니 앞으로는 아무도 하늘을 업신여기지 못할 게다. 그러나 이 사건은 단순히 한 사람의 몰락으로 끝나지 않았다. 사람들의 마음속에 깊은 교훈을 남겼다. 권세와 재물이 아무리 크다 해도 그것이 바르지 않으면 결국 무너지고 만다는 사실. 그리고 억울함을 삼키며 살던 백성들은 하늘이 반드시 정의를 세운다는 믿음을 되찾게 되었다. 총각에서 부자가 된 이야기처럼 이 마을의 사람들도 이제 새로운 이야기를 간직하게 되었다. 다리 위에서 오만을 부리던 자가 무너져 내린 장면은 전설처럼 입에서 입으로 전해졌다. 아이들은 불가에 앉아 그 이야기를 들으며 눈을 크게 떴고 젊은이들은 스스로 다짐했다. 우리는 절대 탐욕에 눈멀지 말자. 권세가 아닌 바른 길을 걸어야 한다. 비록 장마는 여전히 거셌으나 백성들의 마음에는 작은 빛이 스며들었다. 억울함에 짓눌리던 이들이 이제는 서로의 손을 잡고 웃을 수 있었다. 그 웃음은 조심스러웠지만 오래 묵은 두려움 속에서 피어난 귀한 희망이었다. 장터의 늙은 나무꾼은 아이들을 모아놓고 말하곤 했다. 얘들아, 잘 듣거라. 세상에서 가장 무거운 짐은 탐욕이란다. 탐욕은 언젠가 그 사람 자신을 짓눌러버리지. 다리 위에서 그걸 보지 않았느냐. 아이들은 고개를 끄덕이며 대답했다. 우린 탐욕에 짓눌리지 않겠습니다. 백성들은 여전히 힘겨운 삶을 살았으나 마음속에는 새로운 울림이 있었다. 하늘이 언제나 지켜보고 있다는 믿음, 그리고 업보는 반드시 돌아온다는 깨달음이었다. 다리 위에는 여전히 폭우가 지나간 흔적이 남아 있었지만 사람들은 그곳을 지날 때마다 속으로 기도했다. 이 다리여, 정의를 기억하라. 오만을 삼킨 그날을 잊지 말라. 그렇게 다리는 더 이상 단순한 돌다리가 아니었다. 백성들의 한과 눈물, 그리고 하늘의 뜻이 새겨진 상징이 되었다. 그리고 이 이야기는 멀리 다른 고을에도 전해져 탐욕과 오만의 끝이 어떻게 되는지 일깨워주는 교훈이 되었다. 폭우가 그친 뒤 장터의 하늘은 맑게 개었다. 다리는 여전히 무너진 채였지만 사람들의 얼굴에는 오랜만에 안도의 빛이 스며들었다. 누구도 말하지 않았으나 모두가 알고 있었다. 그날 다리 위에서 무너진 것은 단지 탐관오리 한 사람의 목숨이 아니라 오만과 탐욕 그 자체였음을. 백성들은 다시 장터로 모여 곡식을 사고 팔며 조금씩 웃음을 되찾았다. 아이들은 다리 근처에서 뛰놀며 속삭였다. 하늘이 벌을 내리셨어. 어른들은 손을 모아 고개를 숙이며 다짐했다. 우린 결코 탐욕에 물들지 않고 서로를 돕는 길을 걸어야 한다. 다리 위에 남은 흔적은 오래도록 지워지지 않았다. 돌 사이의 스민 강물은 마치 업보의 이야기를 속삭이듯 출렁거렸고 사람들은 다리를 건널 때마다 그날의 장면을 떠올렸다. 오만한 권세가 끝내 하늘의 뜻 앞에 무너져 내린 장면은 세대에서 세대로 전해져 교훈이 되었다. 그리고 마을 사람들은 알았다. 하늘은 멀리 있지 않다는 것을. 억울한 눈물이 흘러내릴 때 그 눈물은 언젠가 강물이 되어 오만을 삼킨다는 것을. 다리 위에서의 그날은 단순한 사건이 아니라 영원히 남을 이야기였다. 깊은 대숲
오솔길에는 저녁 햇살이 희미하게 스며들고 있었다. 바람에 흔들리는 대나무 잎사귀가 서로 부딪히며 은은한 소리를 내고 그 길을 따라 한 소녀가 조심스레 걸음을 옮기고 있었다. 그녀의 품에는 병든 어머니를 살리려는 간절한 마음만 가득했다. 마른 손등에 맺힌 눈물이 대숲의 그림자 속에서 반짝이며 떨어졌다. 소녀는 어려서부터 병약한 어머니를 모시며 살아왔다. 집은 산비탈 끝에 기운 초가집 한 채였고 살림살이라고는 오래된 솥과 낡은 요강뿐이었다. 아버지는 일찍 세상을 떠나고 형제자매도 없어 홀로 어머니 곁을 지켜야 했다. 이웃들은 가끔씩 곡식 한 줌을 보태주거나 나무를 나누어 주었으나 그것만으로는 삶이 버거웠다. 어머니는 늘 누워 기침을 했고 소녀는 매일같이 곁에 앉아 수건을 적셔 이마를 닦아주었다. 추운 겨울이면 작은 장작더미를 다 태우면서도 어머니의 손발을 덮어주려 애썼다. 먹을 것이 떨어지면 자신은 굶더라도 어머니에게 마지막 한 숟가락을 내어주었다. 사람들은 그런 소녀를 보며 혀를 찼다. 어린 나이에 참 기특하구나. 그러나 저 아이가 얼마나 더 버틸 수 있을까? 세상이 고단한데 저 아이의 정성이 하늘에 닿아야 할 텐데. 소녀는 자신이 힘겹다는 생각조차 하지 않았다. 그저 어머니 곁에 있을 수 있다는 사실만이 삶의 이유였다. 어머니가 고통스러워할 때면 소녀는 몰래 눈물을 삼키며 속으로 빌었다. 하늘이시여, 제 목숨을 가져가셔도 좋으니 어머니만은 살려주소서. 마을 사람들은 종종 그 집을 찾았다. 곡식 꾸러미를 가져다 놓기도 했고 아이들을 데려와 소녀에게 놀라며 말했다. 네가 어찌 이리 어른스럽게 사느냐. 그러나 소녀는 그저 미소를 지으며 대답했다. 어머니가 제 세상의 전부이니 제가 해야 할 일일 뿐이에요. 어느 날 어머니의 병세가 더욱 악화되었다. 기침은 멈추지 않았고 숨결은 점점 가늘어졌다. 소녀는 눈앞이 캄캄해졌지만 절망 속에서도 희망을 붙잡았다. 마을 어른에게 달려가 물었다. 어머니를 살릴 수 있는 약초가 없을까요? 노인은 깊은 한숨을 내쉬며 대숲을 가리켰다. 깊은 오솔길 안쪽에 하늘풀이라 불리는 약초가 있다 전해지지. 허나 그 길은 험하고 짐승들이 자주 나타난다. 아이 혼자 들어가기는 위험하니라. 그러나 소녀는 단호히 고개를 끄덕였다. 어머니를 살릴 수 있다면 어떤 길도 두렵지 않아요. 그날 밤 초가집 안은 적막했다. 어머니는 힘겹게 눈을 뜨며 속삭였다. 얘야, 무리하지 말아라. 내가 더는 버티지 못한다 해도 네가 살아야 하지 않겠니? 소녀는 눈물을 흘리며 손을 꼭 잡았다. 아니에요, 어머니. 반드시 나으실 거예요. 제가 약초를 구해 올게요. 그 말 뒤로 소녀는 새벽녘, 바람이 차갑게 스미는 시간을 택해 길을 나섰다. 손에는 작은 바구니 하나, 그리고 초라한 등불 하나뿐이었다. 산새들도 잠든 시간, 대숲 오솔길은 검은 그림자 속에서 숨죽여 있었다. 소녀의 발걸음은 떨렸으나 마음은 흔들리지 않았다. 그녀는 속으로 빌었다. 하늘이시여, 제 작은 정성을 거두어 어머니의 생명을 살려주소서. 마을 사람들은 그녀가 길을 나섰다는 소식을 듣고 한숨을 내쉬었다. 어린아이가 혼자 깊은 대숲에 들다니 어찌 무사할 수 있겠는가. 그러나 아무도 그녀를 막지 못했다. 그 간절한 눈빛은 누구도 꺾을 수 없었기 때문이다. 그날 밤 바람은 더욱 세차게 불었고 대숲은 마치 거대한 파도처럼 흔들렸다. 그러나 소녀는 끝내 발걸음을 멈추지 않았다. 오직 어머니를 살리겠다는 마음 하나가 그녀를 대숲 깊숙이 이끌고 있었다. 소녀가 대숲 오솔길로 들어서자 바람은 더욱 거세게 불며 대나무 잎사귀를 흔들었다. 바람결에 스치는 소리는 마치 울음소리 같았고 길은 금세 어둠 속에 묻혀버렸다. 달빛조차 대숲 깊은 곳까지 닿지 못해 등불이 희미하게 흔들릴 뿐이었다. 그러나 소녀는 두려움을 억누르며 발걸음을 내디뎠다. 어머니를 위해서라면 무엇도 두렵지 않아. 소녀는 스스로를 다독이며 마음을 굳혔다. 길은 점점 험해졌다. 바위와 뿌리가 뒤엉켜 있었고 곳곳에 풀더미가 길을 가로막았다. 작은 짐승들이 풀숲을 스치고 지나갈 때마다 소녀는 깜짝 놀라 등을 움츠렸지만
다시 등을 펴고 앞으로 나아갔다. 바구니를 꼭 쥔 손에는 땀이 배어 나왔고 눈가에는 눈물이 맺혔다. 한참을 걸었을까? 발밑에서 갑자기 무언가 툭 하고 튀어나왔다. 산토끼였다. 소녀는 놀라 발을 헛디뎌 넘어질 뻔했지만 바구니를 놓치지 않으려 애쓰며 겨우 몸을 가다듬었다. 가슴은 두근거렸지만 그 두려움마저 어머니를 향한 마음이 눌러주었다. 오솔길을 따라 더 들어가자 대숲은 더욱 빽빽해졌다. 바람은 쉬지 않고 불었고 대나무 줄기들이 서로 부딪히며 쿵쿵 소리를 냈다. 마치 거대한 북소리 같아 심장을 쿵쾅거리게 했다. 소녀는 작은 등불을 높이 들어 길을 밝혔다. 그 불빛은 흔들리며 대숲 사이로 그림자를 길게 드리웠다. 그러나 그 순간 발밑에서 낯선 기척이 느껴졌다. 황급히 내려다보니 길 위에 긴 뱀이 또아리를 틀고 있었다. 소녀는 놀라 숨을 죽였다. 뱀의 눈빛은 차갑게 빛났고 혀는 공포스러운 소리를 내며 흔들렸다. 소녀는 바구니를 가슴에 꼭 껴안고 천천히 뒷걸음질 쳤다. 그러나 발이 바위에 걸려 그만 주저앉고 말았다. 하늘이시여, 제발 저를 도와주소서. 그 순간 바람이 크게 불며 대숲이 요동쳤다. 바람에 놀란 뱀은 이내 숲속으로 사라졌다. 소녀는 가슴을 쓸어내리며 눈물을 흘렸다. 어머니, 조금만 더 기다려주세요. 제가 반드시 약초를 찾아 드리리다. 소녀는 무릎에 흙을 털고 다시 일어났다. 더 이상 두려움에 멈출 수는 없었다. 오히려 마음은 더욱 단단해졌다. 그녀는 깊은 대숲 속으로 한 걸음, 또 한 걸음을 내디뎠다. 멀리서 부엉이 울음소리가 들렸다. 바람에 흔들린 등불은 꺼질 듯 깜빡였으나 소녀의 눈빛은 흔들리지 않았다. 오직 어머니의 숨결만이 그녀의 발걸음을 이끌고 있었다. 길은 끝이 보이지 않았으나 소녀는 끝내 멈추지 않았다. 이제는 두려움보다 간절함이 앞섰다. 대숲의 그림자 속에서 그녀의 발자국은 조용히 울려 퍼지며 어둠을 뚫고 나아갔다. 그 길 끝에 반드시 어머니를 살릴 희망이 있다는 믿음과 함께. 대숲의 오솔길은 끝이 보이지 않았다. 소녀는 등불을 높이 들어 길을 밝혔으나 바람이 불 때마다 불꽃이 꺼질 듯 흔들렸다. 땅은 축축하게 젖어 발걸음마다 지늘기 신발에 달라붙었고 대나무 그림자는 마치 살아 움직이듯 사방에서 그녀를 감쌌다. 그러나 소녀는 멈추지 않았다. 어머니의 가늘어진 숨결이 그녀의 등을 떠밀고 있었기 때문이다. 조금만 더 가면 반드시 약초를 찾을 수 있을 거야. 소녀는 속으로 되뇌며 한 걸음, 또 한 걸음을 내디뎠다. 그러나 시련은 계속 이어졌다. 숲속에서 짐승의 울음소리가 들려왔다. 멀리서 여우의 날카로운 울음소리가 퍼지자 소녀의 심장은 쿵쾅거리며 목까지 차올랐다. 발걸음이 순간 굳었지만 그녀는 두 손으로 바구니를 더 세게 움켜쥐었다. 어머니를 위해서라면 물러설 수 없어. 갑자기 숲을 사이에서 눈 두 개가 번쩍였다. 커다란 멧돼지 한 마리가 길을 가로막고 있었다. 진흙 위에 발굽을 구르며 으르렁대자 소녀는 두려움에 숨을 죽였다. 그러나 곧 마음속에서 용기가 피어올랐다. 등불을 높이 치켜들고 크게 외쳤다. 가라! 이 길은 제 어머니를 살리기 위한 길이다. 마치 하늘이 도운 듯 그 순간 바람이 거세게 불어 대숲이 요동쳤다. 멧돼지는 놀란 듯 고개를 돌리더니 숲속으로 사라졌다. 소녀는 무릎이 풀려 주저앉았지만 눈물을 닦고 다시 일어섰다. 어머니, 저는 절대 물러서지 않을 거예요. 길은 점점 더 험해졌다. 오솔길은 사라지고 빽빽한 대나무들이 벽처럼 둘러싸 길을 막았다. 소녀는 손으로 대나무를 밀쳐가며 몸을 구부려 앞으로 나아갔다. 옷자락은 찢기고 손바닥에는 상처가 났지만 그녀의 발걸음은 멈추지 않았다. 한참을 헤매던 끝에 소녀는 작은 공터에 도착했다. 달빛이 대숲 사이로 흘러내려 은은한 빛을 비추었다. 공터 중앙에는 오래된 바위가 있었고 그 위에는 이끼가 자라 있었다. 소녀는 숨을 고르며 바위 곁에 앉아 눈을 감았다. 하늘이시여, 제 작은 정성을 받아 어머니를 살려주소서. 그 순간 어디선가 은은한 바람이 불어왔다. 바람결에 대숲이 흔들리며
마치 노래하듯 잎사귀 소리를 냈다. 소녀는 두 손을 모으고 눈물을 흘리며 기도했다. 그 눈물방울이 바위 위에 떨어지자 희미한 빛이 새우며 나기 시작했다. 소녀는 놀라 눈을 떴다. 바위 옆 작은 틈새에서 여태 본 적 없는 풀 한 송이가 피어 있었다. 줄기는 가늘었지만 꽃은 은은한 푸른빛을 내며 빛나고 있었다. 마치 하늘이 내려준 것 같은 약초였다. 소녀는 손을 떨며 약초를 조심스레 캐냈다. 바구니 속에 담자 은은한 향기가 퍼졌다. 눈물이 저절로 흘렀다. 어머니, 제가 드디어 찾았어요. 그러나 아직 길은 남아 있었다. 돌아가는 길 또한 험했고 짐승이 나타날 수도 있었다. 하지만 소녀의 마음은 더 이상 흔들리지 않았다. 품속에 아는 약초는 곧 어머니의 숨결이 될 터였다. 소녀는 다시 대숲 오솔길을 따라 발걸음을 옮겼다. 바람은 여전히 불었으나 이제는 두려움 대신 따뜻한 울림이 가슴 속에서 번졌다. 그 발걸음마다 기도가 흘러나왔다. 하늘이시여, 제 어머니를 살려주셔서 감사합니다. 소녀가 바위 옆에서 캐낸 풀은 그저 흔한 풀이 아니었다. 줄기 끝에는 작은 이슬이 맺혀 있었는데 그것은 비록 대숲의 습기로 생긴 것 같았으나 달빛을 받아 은빛으로 반짝였다. 마치 하늘이 직접 눈물처럼 내려놓은 듯했다. 소녀는 그 풀을 하늘풀이라 부르며 바구니에 곱게 담았다. 손끝에 스며드는 향기는 차갑고도 맑아 마음을 가라앉히는 듯했다. 그녀는 잠시 무릎을 꿇고 고개를 숙였다. 하늘이시여, 제 정성을 거두시어 어머니의 생명을 살려주소서. 제가 두려움 속에서도 물러서지 않은 것은 오직 효성 때문이니 이 풀에 어머니의 숨결을 되돌려 주옵소서. 그 순간 바람이 한 차례 불더니 대숲은 고요해졌다. 새소리조차 멎은 숲속에 소녀의 기도만이 울려 퍼졌다. 바구니 속의 약초는 미묘한 빛을 내며 소녀의 눈물을 받아내듯 빛나고 있었다. 돌아가는 길은 여전히 험했다. 그러나 이번에는 발걸음마다 어머니의 미소가 떠올랐다. 짐승이 다시 나타나도 두렵지 않았다. 이미 하늘이 지켜주고 있다는 믿음이 소녀의 마음속에 깊게 자리했기 때문이다. 대숲을 빠져나오는 길목에서 소녀는 문득 걸음을 멈췄다. 그곳에는 나지막한 바람이 머물고 있었고 대나무 잎사귀가 부드럽게 흔들리며 소녀를 배웅하는 듯했다. 그녀는 다시 고개를 숙여 인사했다. 이 숲이 제 어머니를 살리려 저를 품어주셨군요. 고맙습니다. 집에 돌아왔을 때는 이미 동력 하늘이 밝아오고 있었다. 초가집 안에서 어머니는 여전히 힘겹게 숨을 고르고 있었으나 소녀의 발자국 소리를 듣고 눈을 떴다. 얘야, 네가 정말 다녀왔느냐? 소녀는 눈물이 가득 고인 얼굴로 바구니를 내밀었다. 어머니, 하늘이 내려주신 풀을 구해왔어요. 반드시 나으실 거예요. 이웃들은 놀라며 몰려들었다. 누구도 대숲 깊은 곳에서 무사히 돌아올 수 있으리라 믿지 못했기 때문이다. 그러나 소녀의 손에는 분명히 신비로운 풀이 담겨 있었다. 향기를 맡은 노인은 고개를 끄덕이며 말했다. 이 풀은 내가 들어본 적 있는 바로 그 하늘풀이 틀림없다. 아이가 정성으로 얻었으니 약으로 쓰면 반드시 효험이 있으리라. 소녀는 서둘러 풀을 다려 어머니께 드렸다. 연약한 손길로 그릇을 받는 어머니의 눈에는 눈물이 어려 있었다. 얘야, 네 정성이 이렇게까지 깊구나. 설령 내가 이 풀로 목숨을 잊지 못하더라도 너의 효심만으로도 이미 내 삶은 다 복을 입은 것이다. 소녀는 울며 대답했다. 아니에요, 어머니. 반드시 기운을 되찾으실 거예요. 저는 그 믿음으로 이 풀을 구해왔으니까요. 이웃들은 그 광경을 지켜보며 숙연해졌다. 누구도 어린 소녀가 홀로 대숲을 헤치고 들어가 약초를 구해올 수 있으리라 예상하지 못했다. 그러나 지금 눈앞에서 일어난 일은 그 어떤 말로도 설명할 수 없는 기적 같았다. 그날 밤 소녀는 어머니 곁에서 잠들지 않고 무릎을 꿇고 기도했다. 촛불은 작게 흔들렸고 소녀의 그림자는 벽에 길게 드리워졌다. 눈물은 멈추지 않았으나 그 눈물 속에는 희망이 깃들어 있었다. 하늘이시여, 부디 제 정성을 보시고 어머니를 살려주소서. 제 목숨을 줄 수 있다면 기꺼이 드리겠나이다.
밖에서는 바람이 잦아들고 있었다. 대숲은 고요히 흔들리며 마치 그녀의 기도에 응답하듯 은은한 소리를 냈다. 그 소리는 소녀의 가슴을 적시며 다시 한번 다짐하게 했다. 끝내 어머니의 손을 놓지 않으리라. 소녀는 대숲에서 얻은 하늘풀을 어머니께 다려드린 뒤에도 마음을 놓지 못했다. 어머니의 얼굴빛은 여전히 창백했고 숨결은 가늘게 이어졌다. 소녀는 밤마다 촛불을 켜고 무릎을 꿇은 채 기도를 멈추지 않았다. 하늘이시여, 제 정성을 받아 어머니를 살려주소서. 제 목숨이 대신 필요하다면 기꺼이 드리겠나이다. 그녀의 기도는 새벽까지 이어졌다. 창밖에서는 바람이 불어 대숲이 흔들렸고 마치 하늘이 그녀의 간절한 목소리를 듣고 응답하는 듯 대숲의 울림은 깊고 고요했다. 이웃들이 새벽녘 그 집 앞을 지나며 들은 것은 소녀의 흐느낌과 함께 흘러나오는 절절한 기도 소리였다. 소녀는 낮에는 어머니 곁을 지키며 약을 다려드리고 밤에는 다시 대숲을 향해 나아갔다. 그녀는 대숲의 바위 앞에 무릎을 꿇고 다시 눈물을 흘리며 기도했다. 눈물방울이 이끼 위에 스며들자 바람은 은은하게 불며 대숲 전체가 노래하는 듯했다. 이 아이의 정성을 지켜보라. 어디선가 속삭이는 듯한 바람결이 스쳤다. 소녀는 그 소리를 들은 듯 가슴이 뜨거워졌다. 며칠이 지났다. 어머니의 병세는 조금씩 달라졌다. 밤마다 고통스럽던 기침이 잦아들었고 창백하던 얼굴빛에도 혈색이 돌기 시작했다. 그러나 소녀는 여전히 방심하지 않았다. 그녀는 더욱 간절히 기도하며 약초를 정성껏 다려드렸다. 마을 사람들은 놀라며 속삭였다. 정녕 저 아이의 효심이 하늘을 움직인 것이 아니겠는가. 병든 이를 위해 아이가 목숨을 걸고 대숲에 들어가더니 기적 같은 일이 일어나는구나. 그들은 가끔씩 초가집에 찾아와 쌀과 장작을 놓고 갔다. 그러나 소녀는 그저 고개를 숙이며 말했다. 이 모든 것은 하늘이 제 정성을 보아주신 덕입니다. 저는 그저 어머니 곁에 있을 뿐입니다. 어머니는 회복의 기미가 보이자 눈물 흘리며 딸의 손을 잡았다. 얘야, 네가 아니었다면 나는 이미 세상을 떠났을 게다. 하늘도 내 마음을 보셨구나. 소녀는 고개를 저으며 대답했다. 아니에요, 어머니. 저는 당연한 일을 했을 뿐이에요. 제가 살아가는 이유는 오직 어머니뿐이에요. 그날 밤 소녀는 다시 기도했다. 창밖에는 달빛이 대숲 위로 부드럽게 내리고 있었다. 그녀는 무릎을 꿇고 손을 모았다. 하늘이시여, 제 소망은 오직 하나입니다. 어머니의 병이 모두 나아 다시 웃는 얼굴로 저를 불러주시기를. 그때 창문 틈으로 바람이 불어와 촛불이 잠시 흔들렸다. 바람 속에는 마치 따뜻한 손길 같은 기운이 있었다. 소녀는 눈을 감은 채 그 온기를 느끼며 속으로 되뇌었다. 어머니는 반드시 나으실 거예요. 반드시. 이윽고 며칠 뒤 어머니는 자리에서 일어나 앉을 수 있었다. 손가락은 여전히 가늘고 힘이 없었지만 눈빛은 예전보다 맑았다. 소녀는 기쁨에 겨워 눈물을 쏟았다. 어머니, 이제 정말 괜찮아지실 거예요. 어머니는 흐린 미소를 지으며 속삭였다. 얘야, 네가 아니면 이런 기적이 어찌 있었겠느냐. 그러나 소녀는 고개를 저었다. 아니에요, 어머니. 하늘이 내려주신 은혜일 뿐이에요. 저는 그저 작은 정성을 들였을 뿐이에요. 그 순간 대숲에서 불어온 바람은 창문을 스치며 은은한 소리를 냈다. 마치 하늘이 소녀의 말을 확인하대로 고요하면서도 따뜻한 울림이 온 집 안을 감쌌다. 어머니의 병세가 조금씩 호전되자 마을 사람들은 그 집을 더욱 자주 찾았다. 누구는 장작을 지고 와 마당에 쌓아두었고 누구는 곡식 꾸러미를 들고 와 부엌에 놓고 갔다. 그러나 그들은 모두 알고 있었다. 이 변화의 근본은 소녀의 지극한 효심에 있었다는 것을. 어린 나이에 저렇게 정성을 다하다니 하늘도 감동하지 않을 수 없었겠지. 노인들은 사랑방에 모여 이야기했고 젊은이들은 아이들에게 일러주었다. 너희도 저 소녀처럼 부모를 섬겨야 한다. 그 마음이 곧 하늘에 닿는 길이니라. 어머니는 조금씩 기운을 되찾으며 부축 없이 앉아 있을 수 있게 되었다. 기침은 사라졌고 손끝에도 온기가 돌기 시작했다.
소녀는 하루에도 몇 번씩 어머니 곁에 앉아 손을 잡고 미소 지었다. 어머니가 웃으시는 걸 보니 제가 세상에서 가장 큰 복을 받은 것 같아요. 어머니는 눈물을 흘리며 대답했다. 얘야, 네가 아니면 이 복이 어찌 오겠느냐. 네 정성이 나를 다시 살린 것이란다. 소녀는 고개를 저으며 속삭였다. 아니에요, 어머니. 모든 것은 하늘이 도우신 덕분이에요. 저는 그저 어머니를 사랑했을 뿐이에요. 그 밤 소녀는 다시 대숲에 들어가 바위 앞에 무릎을 꿇었다. 그녀는 두 손을 모으고 눈을 감았다. 하늘이시여, 제 기도를 들어주셔서 감사합니다. 어머니를 살려주셔서 감사합니다. 저는 이 은혜를 잊지 않고 평생 바르게 살겠습니다. 눈물방울이 바위에 떨어지자 대숲은 고요히 흔들리며 마치 응답하듯 부드러운 소리를 냈다. 이웃들도 변화된 어머니의 모습을 보며 고개를 끄덕였다. 정녕 기적이구나. 하늘은 저 아이의 눈물을 외면하지 않으셨다. 우리도 본받아야겠지. 부모에게 효도하는 것이야말로 가장 큰 덕이라는 것을. 그 이후로 소녀의 이야기는 마을에서 입에서 입으로 전해졌다. 아이들은 저녁 무렵 모닥불 앞에 모여 어른들의 이야기를 들었다. 깊은 대숲 오솔길에서 약초를 구해온 소녀가 어머니를 살렸단다. 아이들은 눈을 크게 뜨며 물었다. 정말 혼자 대숲에 들어갔대요? 그래, 혼자였단다. 짐승을 만나도 두려워하지 않고 끝내 약초를 찾아 돌아왔지. 어머니의 병세가 거의 완전히 나았을 무렵, 마을 사람들은 작은 잔치를 열어 소녀의 효심을 칭송했다. 사랑방에 모인 사람들은 음식을 나누며 서로의 마음을 확인했다. 이 잔치는 단순히 병이 나은 것을 기뻐하는 게 아니다. 우리 모두가 효도의 참된 가르침을 다시 새기는 날이구나. 잔치가 끝난 후 소녀는 다시 어머니 곁에 앉아 조용히 속삭였다. 어머니, 이제 마음 놓으세요. 저는 앞으로도 늘 곁에 있을 거예요. 오늘의 기적을 잊지 않고 늘 하늘에 감사하며 살 거예요. 어머니는 눈시울을 붉히며 딸을 끌어안았다. 얘야, 네가 내 곁에 있다는 것만으로 이미 내 삶은 충분히 복되구나. 그날 밤 초가집의 굴뚝에서는 따뜻한 연기가 피어올랐다. 대숲 너머로 흘러간 연기는 달빛에 은은히 물들었고 마을 사람들은 그 연기를 바라보며 속으로 되뇌었다. 효심은 하늘에 닿는다. 하늘은 결코 외면하지 않는다. 그렇게 소녀의 이야기는 단순한 가족의 사연을 넘어 마을 전체의 울림이 되었다. 그리고 사람들은 알았다. 효도는 단순한 의무가 아니라 기적을 불러오는 가장 큰 힘이라는 것을. 봄 햇살이 다시 산골 마을을 비출 무렵 어머니는 건강을 되찾아 밭일을 도울 만큼 기운을 회복했다. 초가집에는 오랜만에 웃음소리가 가득했고 이웃들도 찾아와 함께 기뻐했다. 사람들은 모두 알고 있었다. 이 기적은 오직 소녀의 지극한 효심이 불러온 선물이라는 것을. 마을 어른들은 아이들에게 타일렀다. 깊은 대숲에서 약초를 찾아낸 소녀의 정성을 본받아라. 부모를 향한 마음이야말로 세상에서 가장 큰 힘이다. 소녀는 여전히 겸손히 고개를 숙였다. 저는 당연한 일을 했을 뿐이에요. 어머니가 제 삶의 전부니까요. 그녀의 눈물과 기도는 마침내 어머니의 생명을 살렸고 그 이야기는 오랫동안 마을 사람들의 입에서 입으로 전해졌다.